హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు iRise అకాడమీ. ఈ వీడియోలో మనము SSC-CGL మార్క్ టెస్ట్ 5 ఇంగ్లీష్ ఎక్స్ప్లెనేషన్ ఇంగ్లీష్ ఎక్స్ప్లెనేషన్ని చూడబోతున్నాం. రైట్, ఫస్ట్ క్వశ్చన్ చూడండి. మనకు ఫస్ట్ క్వశ్చన్ ఏమి ఇచ్చిందంటే సెలెక్ట్ ద ఇన్కరెక్ట్లీ స్పెల్ట్ వర్డ్. ఓకేనా, సెలెక్ట్ ద ఇన్కరెక్ట్లీ స్పెల్ట్ వర్డ్ ఇచ్చినాం. ఇక్కడ ఆప్షన్ చూసుకుంటే హేస్టెన్, నెక్స్ట్ వన్ వైటెన్, నెక్స్ట్ వన్ ఎన్లైటెన్, నెక్స్ట్ వన్ మనకు ఇక్కడ బ్రైటెన్. ఓకే, ఇక చూడండి మీకు హేస్ట్ అనేది మనకు కరెక్ట్ స్పెల్లింగే అమ్మ, అంటే ఫాస్ట్ చేయడం అంటూ ఉంటాం, ఫాస్ట్ హేస్టెన్ అంటూ ఉంటాం. నెక్స్ట్ వన్ ఇక మనకు వైటెన్ చూడండి. సో వైటెన్ అన్నప్పుడు మనకి ఎలా ఉంటుందంటే WHITEN వైటెన్ ఉంటుంది. ఓకేనా, నెక్స్ట్ మనకి అక్కడ ఎన్లైటెన్. ఓకే, ఎన్లైటెన్ అంటే మనకి అక్కడ ఏముంటుందంటే ENLI. ఓకే, ఇక్కడ మీకు జనరల్గా రెండు ఇచ్చిరామా, మిస్టేక్ ఇచ్చారు. మనకు EN ఇది మీకు మిస్టేక్ ఇచ్చారు. ENLI GHTN ఉండాలి. ఓకేనా, ENLI GHTN ఉండాలమ్మా. ఓకేనా, ఇది మీకు యాక్చువల్గా ఇలా ఉండాలి, ఇది మిస్టేక్ ఇచ్చారు. ఓకే రైట్. ఎనీవే మనకు ఇది మన స్పెల్లింగ్ ఏముంటుంది చెప్పండి, ENLI GHTN అమ్మ. మరి అప్పుడు వైటెన్ అన్నప్పుడు స్పెల్లింగ్ ఎలా ఉంటుందమ్మా, WHITAN ఉంది, TEN ఉండాలి, వైటెన్ అంటూ ఉంటాం. నెక్స్ట్ బ్రైటెన్ అన్న మనకి ఏముంటుందమ్మా, ఇక్కడ ENA ఉంటుంది. జనరల్గా అన్ని మనకు ENA ఉంటాయి, లాస్ట్లో ENA ఉంటుంది. హేస్టెన్ అన్నా, నెక్స్ట్ మనకు బ్రైటెన్ అన్నా, ఎన్లైటెన్ అన్నా, వైటెన్ అన్నా ENA ఉంటుందమ్మా. కానీ ఇక్కడ వైటెన్కి వాడు ఏం ఇచ్చిందంటే AN అని ఇచ్చాడు. ఓకేనా, AN అని ఇచ్చిండు కాబట్టి మన ఇప్పుడు ఆన్సర్ వస్తుందంటే ఇన్కరెక్ట్లీ స్పెల్ట్ ఉన్న ఆన్సర్ వస్తుంటే ఆప్షన్ B ఇస్ ద ఆన్సర్. ఎన్లైటెన్ మీకు ఇక్కడ రాంగ్ ఇచ్చాడు. ఓకేనా, ఈ G అనేది అట్టేసుకోండి. ఓకే, ENLI GHTN అమ్మ. ఓకేనా, ఎనీవే మనకు ఆన్సర్ వస్తుందంటే ఆప్షన్ B ఇస్ ద ఆన్సర్. ఓకేనా, ఆప్షన్ B ఇస్ ద ఆన్సర్. ఒకవేళ ఇది మీకు తెలిసే ఉంటే ఇది కూడా రాంగే అమ్మ. ఓకేనా, ఒకవేళ ఇచ్చింది కాబట్టి రెండు ఆప్షన్స్ ఇచ్చింది కాబట్టి ఇది కూడా మనకు రాంగే. రైట్, ఎనీవే నెక్స్ట్ 77th క్వశ్చన్ చూడండి సరే. మనకు 77th క్వశ్చన్ ఏంటంటే సెలెక్ట్ ద మోస్ట్ అప్రోప్రియేట్ మీనింగ్ ఆఫ్ ద గివెన్ ఐడియం. ఓకేనా, ఇచ్చిన ఐడియంకి మీనింగ్ అనేది అడుగుతున్నాం. మనకి ఇలా ఇచ్చింది అనుకోండి, ఐడియమ్స్ డైరెక్ట్ ఇస్తే మనకు కొంచెం డిఫికల్ట్గానే ఉంటాయి. రైట్, మనకి ఐడియం యొక్క మీనింగ్ కంపల్సరీ తెలియాలి. అదే ఒక సెంటెన్స్లో ఇస్తేప్పుడు మనం ఈజీగా సాల్వ్ చేసుకుంటూ వెళ్ళిపోవచ్చు. ఎనీవే చూడండి సార్, ఇక్కడ ఏ లాంగ్ షార్ట్ ఏమిచ్చింది మనకు, ఏ లాంగ్ షార్ట్. ఓకేనా, ఏ లాంగ్ షార్ట్ అమ్మ. ఏ లాంగ్ షార్ట్ అంటే మీనింగ్ ఏంటంటే లిటిల్ ఛాన్స్ ఆఫ్ సక్సెస్. ఓకేనా, ఏ లాంగ్ షార్ట్ అంటే మీనింగ్ ఏంటో మనకు అదొక ఐడియం. దాని మీనింగ్ ఏంటంటే లిటిల్ ఛాన్స్ ఆఫ్ సక్సెస్, అంటే ఇక తక్కువ అనమాట, అసలు ఏమి ఉండదు చాయిస్ అనేది. ఓకేనా, కాబట్టి దాన్ని ఏమంటామంటే ఏ లాంగ్ షార్ట్ అంటూ ఉంటాం, లిటిల్ ఛాన్స్ ఆఫ్ సక్సెస్. ఇప్పుడు మీకు షార్ట్ అనేది ఇప్పుడు సో లాంగ్లో పడాలంటే మనకు ఛాన్స్ తక్కువ ఉంటాయి కదమ్మా, కాబట్టి అక్కడ సో లిటిల్ ఛాన్స్ ఆఫ్ సక్సెస్ అంటూ ఉంటాం. ఓకే, అది మనకు మీనింగ్ అయిపోతుంది. ఆప్షన్ ఏ ఇస్ ద ఆన్సర్. నెక్స్ట్ చూడండి, మన నెక్స్ట్ 78th మనకి ఏమంటుందంటే సెలెక్ట్ ద మోస్ట్ అప్రోప్రియేట్ యాంటనిమ్ ఆఫ్ ద గివెన్ వర్డ్. ఇచ్చిన వర్డ్కి యాంటనిమ్ ఏంటో అడుగుతున్నాము. సెలెక్ట్ ద మోస్ట్ అప్రోప్రియేట్ యాంటనిమ్ ఆఫ్ ద గివెన్ వర్డ్. యాంటనిమ్ ఏంటో అడుగుతున్నాము. చూడండి, ఇక్కడ మనకు వర్డ్ ఏమి ఇచ్చిందంటే ప్రే. వర్డ్ ఏమి ఇచ్చినా మనకి ఇక్కడ ప్రే అనే వర్డ్ ఇచ్చినాము. రైట్, ప్రే అనే వర్డ్ ఇచ్చిన. రైట్, చూడండి మీకు ప్రే తోటి ఇంకో వర్డ్ గుర్తుపెట్టుకోవచ్చమ్మా, అదేంటంటే ప్రెడేటర్. ఓకేనా, ప్రెడేటర్ అంటూ ఉంటాం, ప్రెడేటర్ అంటూ ఉంటాం. రైట్, మనకు ప్రే అంటే జనరల్గా మీనింగ్ ఏంటంటే వేట. ఇప్పుడు ఒక వేట జరుగుతుంది అనుకోండి, వేట జరుగుతున్నప్పుడు వేటాడబడేది ఉంటుంది కదా, దాన్ని ఏమంటామంటే ప్రెడేటర్ అంటూ ఉంటాం. వేటాడేదాన్ని దాన్ని ఏమంటామంటే ప్రే అంటూ ఉంటాం. వేటాడేదాన్ని ఏమంటామంటే ప్రెడేటర్ అంటూ ఉంటాం, ప్రెడేటర్. ఓకేనా, వేటాడేదాన్ని ఏమో ప్రెడేటర్ అంటూ ఉంటాం, వేటాడబడేదాన్ని ఏమంటాం మనం ప్రే అంటూ ఉంటాం. ఓకేనా, అంటే మనకు అప్పుడు ఏది సఫరర్ చెప్పండి, ఇదేగా సఫరర్. ప్రే అంటే సఫరరా కాదా, సఫరర్ అంటే ఇప్పుడు వేటాడుతుంది. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇప్పుడు జింక పులి ఉన్నాయి అనుకున్నాం, పులి జింక ఉన్నప్పుడు జనరల్గా పులి అనేది జింకని వేటాడుతుంటుంది కదా, కాబట్టి మరి అప్పుడు పులి అనేది ఏమవుతుంది, వేటాడేది అవుతుంది, జింక ఏమవుతుంది, వేటాడబడేది అవుతుంది. అప్పుడు పులిని ఏమంటామంటే ప్రెడేటర్ అంటూ ఉంటాం, ప్రెడేటర్ అంటూ ఉంటాం. రైట్, మన జింకని ఏమంటామంటే ప్రే అంటూ ఉంటాం. ఓకేనా, పులినేమో ప్రెడేటర్ అంటూ ఉంటాం, జింకని ఏమంటాం మనం ప్రే అంటూ ఉంటాం, అది మనకు డిఫరెన్స్ అమ్మ. ఓకేనా, మరి ఇప్పుడు వీళ్ళు ప్రే కాబట్టి ప్రే అంటే సఫర్ అయ్యేదే కదా, కాబట్టి మనకు సఫరర్ అనేది మనకు సినోనిమ్ వస్తుంది. ఆ అడిగింది ఏంటి అక్కడ యాంటనిమ్. చూడండి, నెక్స్ట్ మనకి ఇక్కడ ఆప్షన్స్లో
గేమ్, ప్రెడేటర్, లూట్ అమ్మ. మరి ఇప్పుడు వేటాడే బడేదానికి ఆపోజిట్ మనకు వేటాడే వాడే కదా, బట్ ఆన్సర్ వస్తుందంటే ప్రెడేటర్ ఈజ్ ద ఆన్సర్. లూట్ వస్తుందో రాదు, గేమ్ వస్తుందో రాదమ్మ. సఫరర్ అనేది సినోనిమ్ అవుతుంది, అది కూడా ఆన్సర్ కాదు. ఓకేనా, ఆన్సర్ వస్తుందంటే ప్రెడేటర్. చూడండి, ప్రేకి ప్రెడేటర్ ఇలా గుర్తుపెట్టుకున్నాం. ఇప్పుడు ఇప్పుడు ఆపదలు ఉన్న వాళ్ళే కదా ప్రే చేసేది, నన్ను కాపాడని ప్రే చేసేది. మరి కాబట్టి ప్రే అంటే ప్రేలా ఉంది కదా, పిఆర్ఏవై ఇలా ఉంది కదమ్మా. కాబట్టి ప్రే చేసే వాటిని ఏమంటామంటే ప్రే అంటూ ఉంటాం. ఓకేనా, ఆపదలు ఉన్నవి అంటే వేటాడబడే వాటిని ప్రే అంటూ ఉంటాం. సో వేటాడబడేదాన్ని ప్రే అంటాం, వేటాడే దాన్ని మనం ప్రెడేటర్ అంటూ ఉంటాం. ఓకేనా, ఎనీవే ఆన్సర్ వస్తుందంటే ఆప్షన్ బి, సెకండ్ వన్ ఈజ్ ద ఆన్సర్. నెక్స్ట్ 79th క్వశ్చన్ సార్ ఇక్కడ 79th క్వశ్చన్ అమ్మ. 79th క్వశ్చన్ మనకి ఏంటంటే సెలెక్ట్ ద ఆప్షన్ దట్ ఎక్స్ప్రెసెస్ ద గివెన్ సెంటెన్స్ ఇన్ రిపోర్టెడ్ స్పీచ్, రైట్. రిపోర్టెడ్ స్పీచ్ అంటే ఇండైరెక్ట్ స్పీచ్ అని మీనింగ్ అక్కడ. ఓకేనా, మనం ఏమంటున్నాడంటే ఇచ్చిన సెంటెన్స్ని ఇండైరెక్ట్ స్పీచ్లో రాయమంటున్నాము. సరే, ఇచ్చిన సెంటెన్స్ చూడండి సార్, అది షీ సెడ్, అక్కడ ఇన్వర్టెడ్ కామర్స్ ఉన్నాయి కాబట్టి అది మనకి ఏమవుతుందమ్మా, డైరెక్ట్ స్పీచ్ అవుతుంది. దాన్ని మనం ఏం చేయాలి, ఇండైరెక్ట్ స్పీచ్లో చేంజ్ చేయాలమ్మా. చూడండి, ఇప్పుడు షీ సెడ్ అనేది మనకు పాస్ట్లో ఉంది కదా, పాస్ట్లో ఉంది, రైట్. పాస్ట్లో ఉంది కాబట్టి ఇది కూడా ఎందులోకి వెళ్ళాలమ్మా, పాస్ట్లోకి వెళ్ళాలి, అంతే. ఒకటే గుర్తుపెట్టుకోండి, ఈ రిపోర్ట్ దీన్ని ఏమంటే మనం రిపోర్టింగ్ వెర్బ్ అంటాం. ఓకేనా, రిపోర్టింగ్ వెర్బ్ అంటాం. దీన్ని ఏమంటే మనం రిపోర్టెడ్ వెర్బ్ అంటాం. మరి రిపోర్టింగ్ వెర్బ్ అనేది పాస్ట్లో ఉంటే రిపోర్టెడ్ వెర్బ్ ఏం కావాలి, ఇంకా పాస్ట్లోకి వెళ్ళిపోవాలి. మరి ఇప్పుడు ఇక్కడ చూడండి, షీ సెడ్ అంటే ఏమొస్తుందమ్మా, షీ సెడ్డే వస్తుంది. తర్వాత మనకి ఏం రావాలమ్మా, కనెక్టింగ్ వర్డ్ రావాలి కదా. కనెక్టింగ్ వర్డ్ రావాలి కాబట్టి ఈ సెంటెన్స్ మీద డిపెండ్ అయి ఉంటుంది కనెక్టింగ్ వర్డ్ అనేది. ఇక్కడ పాజిటివ్ సెంటెన్స్ వచ్చినా నెగిటివ్ సెంటెన్స్ వచ్చినా కనెక్టింగ్ వర్డ్ ఏమొస్తుంది, దట్ వస్తుంది. ఏమొస్తుంది మన కనెక్టింగ్ వర్డ్, దట్ వస్తుందమ్మా. ఒకవేళ క్వశ్చన్స్ వస్తేనేమో ఇఫ్, వెదరు, డబ్ల్యూహెచ్ వర్డ్ వస్తుంది. క్వశ్చన్స్ కావు కదా, నార్మల్ సెంటెన్స్ కాబట్టి మనకి ఇక్కడ దట్ వస్తుందమ్మా. దట్ వస్తుంది కాబట్టి ఒకసారి ఆప్షన్ చూసుకుంటే చూడండి, అసలు సి ఆప్షన్లో అసలు దట్ కనెక్టింగ్ వర్డ్ లేనే లేదు. సో ఆప్షన్ తీసేయండి డైరెక్ట్గా. ఓకేనా, ఓకే, ఎనీవే షీ సెడ్ దట్. ఓకేనా, షీ సెడ్ దట్, షీ సెడ్ దట్. షీ సేయింగ్ దట్ ఆన్సర్ వస్తుందా, రాదు, అది తీసేయండి. ఎన్ని మిగిలినాయమ్మా, 2 మిగిలినాయి. మరి ఇప్పుడు 2 మిగిలినప్పుడు ఇట్ వాజ్, ఇట్ ఈస్, ఆన్సర్ వస్తుంది చెప్పండి. ఇట్ వాజ్ ఈజ్ ద ఆన్సర్, అంతే. పాస్ట్లోకి వెళ్ళాలి కాబట్టి మళ్ళీ ఇట్ ఈజ్ అంటామా, లేదు లేదు కాబట్టి మనకు అప్పుడు ఆప్షన్ 1 ఈజ్ ద, ఆప్షన్ ఏ ఈజ్ ద ఆన్సర్. షీ సెడ్ దట్ ఇట్ వాజ్ టూ గుడ్ టు బి ట్రూ అంటూ ఉంటాం. ఓకేనా, అది నెక్స్ట్ వన్. 80 క్వశ్చన్ ఉండమా సార్ ఇక్కడ. 80 క్వశ్చన్ మనకి ఏంటంటే సెలెక్ట్ ద మోస్ట్ అప్రాప్రియేట్ యాంటనిమ్ ఆఫ్ ద గివెన్ వర్డ్. ఇచ్చిన వర్డ్కి వాడు ఏమో అది కూడా చూడడం ఇంపార్టెంట్. సినానిమ్ అడుగుతుండా, యాంటనిమ్ అడుగుతుండా, అది ఫస్ట్ ఆఫ్ ఆల్ మీరు చాలా ఇంపార్టెంట్ అమ్మ. చూడండి, ఆప్షన్ చూడండి సార్ ఇక్కడ. ఫస్ట్ ఏమి ఇచ్చిండు చూడండి సార్ ఇక్కడ, ఆప్షనల్ అమ్మ. ఆప్షనల్ అనే ఒకటి ఇచ్చిండు. ఆప్షనల్ ఇచ్చి మనకు దానికి యాంటనిమ్ అడిగింది కాబట్టి ఎలెక్టివ్, నెక్స్ట్ వన్ వాలంటరీ, నెక్స్ట్ వన్ కంపల్సరీ, నెక్స్ట్ మనకి ఏంటమ్మా ఆర్బిట్రరీ. చూడండి, ఆర్బిట్రరీ అంటే మీనింగ్ ఏంటంటే ర్యాండమ్ అంటూ ఉంటాం, ఏదో ఒకటి అని. మరి అప్పుడు ఆప్షనల్ అంటే మీనింగ్ ఏంటంటే అది మీ ఆప్షనల్ అంటే చేయొచ్చు చేయకపోవచ్చు అని. జనరల్గా ఏవైనా ఫిల్ చేసేటప్పుడు, డీటెయిల్స్ ఫిల్ చేసేటప్పుడు అక్కడ ఆప్షనల్ ఉంటుందమ్మా. ఆప్షనల్ అంటే ఏంటి, అది స్టార్ మార్క్స్ అంటే స్టార్ మార్క్స్ అనేవి ఉండవు అక్కడ. అంటే ఫిల్ చేయండి లేకపోండి, అది మీ ఇష్టం అని. కానీ మరి ఇక్కడ కంపల్సరీ చూడండి, వర్డ్ ఏముంది మీకు, కంపల్సరీ. మరి ఇప్పుడు ఆప్షనల్కి ఆపోజిట్ వర్డ్ ఏం కావాలమ్మా, కంపల్సరీ కావాలి. ఆప్షనల్ అంటే చేయొచ్చు చేయకపోవచ్చు, దానికి ఆపోజిట్ ఏంటి, కంపల్సరీ చేయాలి అని. కాబట్టి దానికి ఆపోజిట్ ఏమొస్తుందంటే కంపల్సరీ. ఓకేనా, సో ఆన్సర్ సి, ఆప్షన్ సి ఇస్ ద ఆన్సర్. ఓకేనా, వాలంటీర్ అంటే ఏంటమ్మా, స్వతహాగా అని. ఓకేనా, అది కాదు మనకు ఆప్షన్ సి అనేది మనకు ఆన్సర్ అయిపోతూ ఉంటుంది. నెక్స్ట్ వన్ 81 క్వశ్చన్ ఉండవు సార్ ఇక్కడ. 81 క్వశ్చన్ మనకి ఏంటంటే ద ఫాలోయింగ్ సెంటెన్స్ హ్యాస్ బీన్ డివైడెడ్ ఇంటూ పార్ట్స్ ఆఫ్ దెమ్, ఇంటూ పార్ట్స్, వన్ ఆఫ్ దెమ్ మే కంటైన్ ఎన్ ఎర్రర్. ఓకేనా, అంటే ఇక్కడ సో స్పాటింగ్ ఎర్రర్ క్వశ్చన్ ఇచ్చినాము. ఓకేనా, స్పాటింగ్ ఎర్రర్ క్వశ్చన్ ఇచ్చిండు మనకి. అప్పుడు స్పాటింగ్ ఎర్రర్స్ అంటే ఆ పార్ట్స్ చూసుకోవాలి, ఏ పార్ట్లో మనకి ఎర్రర్ ఉందో చూసుకుంటూ వెళ్ళిపోవాలి, అంతే. ఓకేనా, రైట్. చూడండి, ఏ ఎర్రర్ లేకపోతే నో ఎర్రర్ అనేది ఆన్సర్ అయిపోతున్నాం. చూడండి, ద అన్సీజనల్ రెయిన్. చూడమ్మా, ద అన్సీజనల్ రెయిన్ అంటుండే అక్కడ. ద అన్సీజనల్ రెయిన్ అంటామా, యాన్ అన్సీజనల్ రెయిన్ అంటామా, ఫస్ట్ ఆఫ్ ఆల్ చూసుకోండి. చూడండి, అక్కడ మనకు ద అన్సీజనల్ రెయిన్ అంటామా, యాన్ అన్సీజనల్ రెయిన్ అంటామా అంటే అసలు మనకు యాన్ అన్సీజనల్ రెయిన్ అనేది ఉండదు. ఎందుకంటే రెయిన్ అనేది మనకు అక్కడ అది మనకు సింగులర్ నౌనా ప్లూరల్ నౌనా ఎట్లా చెప్తాను చెప్పండి. రెయిన్స్ ఉంటుందా, ఉండదు. ఉండదు కాబట్టి మరి ఏ కానీ యాన్ కానీ యూజ్ చేస్తామమ్మా, లేదు. కాబట్టి మనకు అక్కడ సో యాన్ అన్సీజనల్ రెయిన్ కానీ ఏ అన్సీజనల్ రెయిన్ ఏది రాదు. బట్ మనకు దా వస్తుంది కాబట్టి దా అనేది కరెక్టే అమ్మ. ఓకే, కాబట్టి ఈ పార్ట్ మనకు కరెక్టే ఉంది. నెక్స్ట్ వన్, ద అన్సీజనల్ రెయిన్ కాజ్డ్. ఇక్కడ దానే ఎందుకు వచ్చింది, ఒకవేళ దా లేదనుకోండి అమ్మ,
అన్సీజనల్ రెయిన్ కాజ్డ్ అంటే మరి ఇప్పుడు అన్ని అన్సీజనల్ రెయిన్స్ దారి కాజ్ చేస్తాయి అని. ఒక పర్టికులర్ అన్సీజనల్ రెయిన్ గురించి ఇక్కడ ఏమంటుండు, ద అన్సీజనల్ రెయిన్ కాజ్డ్ ఏ లాట్ ఆఫ్ డ్యామేజ్ టు ద క్రాప్స్. అంటే ఆ క్రాప్స్కి అన్సీజనల్ రెయిన్ అనేది సో డ్యామేజ్ కాజ్ చేసింది అని, క్రాప్స్కి డ్యామేజ్ చేసింది అని. మరి ఇప్పుడు ఇక్కడ ఒక పర్టికులర్ అన్సీజనల్ రెయిన్ గురించి మాట్లాడుతున్నాం కాబట్టి మనకు ఇప్పుడు ఏమొస్తుందంటే దా అనే ఆర్టికల్ వస్తున్నాం కాబట్టి ద అన్సీజనల్ రెయిన్ కాజ్డ్. ఇక్కడ కాజ్డ్ సబ్జెక్ట్ ప్లస్ V2, ఇది మనకు సింపుల్ పాస్టే కదమ్మా, కాబట్టి మనం సబ్జెక్ట్ ప్లస్ V2 యూజ్ చేసుకోవచ్చు. ఓకేనా, అంటే ఆ క్రాప్స్కి ఇప్పుడు ఒకవేళ ఇది సింపుల్ మీకు డౌట్ రావచ్చు, ఇక్కడ కాజెస్ రావచ్చు అని డౌట్ రావచ్చు అమ్మ. కాజెస్ ఎప్పుడు వస్తుంది అంటే కాజెస్ వస్తే మనకు అది ఏమవుతుంది, సింపుల్ ప్రెజెంట్ టెన్స్ అవుతుంది. మరి ఆ క్రాప్స్కి ఎప్పుడు అది చేస్తూ ఉంటుందా, చేయదు కదా, ఇప్పుడు అక్కడ సింపుల్ ప్రెజెంట్ టెన్స్ కాదు. ఓకేనా, సింపుల్ ప్రెజెంట్ టెన్స్ అక్కడ మనకు రాదమ్మా, అందుకే సింపుల్ పాస్ట్ వస్తుంది, రైట్. కాబట్టి అన్సీజనల్ రెయిన్ కాజ్డ్ ఏ లాట్ ఆఫ్ డ్యామేజ్. ఈ లాట్ ఆఫ్ డ్యామేజ్ కరెక్టే కదమ్మా, ఇది కరెక్టే. టు ద క్రాప్స్, ఇది కూడా కరెక్టే అమ్మ, టు ద క్రాప్స్, క్రాప్స్కి అంటాం కాబట్టి మనకు ఈ 3 పార్ట్స్ మనకు కరెక్టే ఉన్నాయి కాబట్టి నో ఎర్రర్ ఈజ్ ద ఆన్సర్. అక్కడ ఎర్రర్ ఏం లేదు. ఓకేనా, దా కరెక్ట్గానే ఉంది. కాజ్డ్ ఏ లాట్ ఆఫ్ డ్యామేజ్ టు ద క్రాప్స్, ఇది కూడా కరెక్ట్, చాలా డ్యామేజ్ చేసింది అని, కాబట్టి నో ఎర్రర్ ఈజ్ ద ఆన్సర్. నెక్స్ట్ వన్ చూడండి. నెక్స్ట్ మనకి ఏమిచ్చిందంటే సెలెక్ట్ ద మోస్ట్ అప్రోప్రియేట్ ఆప్షన్ దట్ కెన్ సబ్స్టిట్యూట్ ద అండర్లైన్ సెగ్మెంట్ ఇన్ ద given sentence. If there is no need to substitute it, select no substitution required. ఇది మీకు సెంటెన్స్ ఇంప్రూవ్మెంట్ క్వశ్చన్ అమ్మ. మనం ఏంటంటే ఇక్కడ ఒక పార్ట్ని అండర్లైన్ చేస్తాడు, ఆ పార్ట్ సరిగ్గా ఉందా లేదో చూసుకోవాలి. సరిగ్గానే ఉంటే మనకు నో సబ్స్టిట్యూషన్ అనే ఆన్సర్ అవుతుంది, లేకపోతే మనం ఇంప్రూవ్ చేసుకుంటూ వెళ్ళాలి. ఓకేనా, రైట్. చూడండి మనకు అప్పుడు ఆప్షన్స్లో ద ఇన్వెస్టిగేషన్ రివీల్డ్ దట్ బోత్ ఆఫ్ దే, ఇక్కడ చూడండి ఇక్కడ మీకు ఈజీగా ఆన్సర్ చేసేది. ఆఫ్ అనేది మనకి ఏమవుతుంది చెప్పండి అమ్మా, ప్రిపోజిషన్ అవుతుంది. ఆఫ్ అనేది మనకి ఏమవుతుంది, ప్రిపోజిషన్ అవుతుందమ్మా. ఒక ప్రిపోజిషన్ తర్వాత మనం సబ్జెక్టివ్ కేసు యూజ్ చేస్తామా, ఆబ్జెక్టివ్ కేసు యూజ్ చేస్తామా చెప్పండి, ఆబ్జెక్టివ్ కేసు యూజ్ చేసుకోవాలి. ఏం యూజ్ చేసుకోవాలి, ఆబ్జెక్టివ్ కేసు యూజ్ చేసుకోవాలి. మీకు వర్డ్స్ ఉంటాయి కొన్ని, చూడండి మనకు ఐ, మీ, వి, అస్, ఓకేనా, యూ, యూనే. నెక్స్ట్ వన్ షీ, హర్, హీ, హిమ్, ఓకేనా, ఇట్టే ఉంటుంది. నెక్స్ట్ మనకు దే, దెమ్ అంటూ ఉంటుంది. ఇవే మనకు సబ్జెక్టివ్ కేస్ ఆఫ్ ప్రొనౌన్స్, ఇవే మనకు ఆబ్జెక్టివ్ కేస్ ఆఫ్ ప్రొనౌన్స్ అమ్మ. ప్రొనౌన్స్ అనేవి సబ్జెక్టివ్ కేసులో ఒకలా ఉంటాయి, ఆబ్జెక్టివ్ కేసులో ఒకలా ఉంటాయి అమ్మ. మరి ఆబ్జెక్టివ్ కేస్ ప్రొనౌన్స్ ఎప్పుడు యూజ్ చేస్తామంటే జనరల్గా ఆబ్జెక్టివ్ ప్లేస్లో ఉన్నప్పుడు, ఇప్పుడు ప్రొనౌన్ అనేది ఆబ్జెక్టివ్ ప్లేస్లో వచ్చేటప్పుడు ఆబ్జెక్టివ్ కేస్ ఆఫ్ ప్రొనౌన్స్ యూజ్ చేసుకోవాలి. మరి అప్పుడు ఆఫ్ అనేది ప్రిపోజిషన్ కాబట్టి జనరల్గా ప్రిపోజిషన్ తర్వాత మనకి ఏ కేసు వస్తుందమ్మా, ఆబ్జెక్టివ్ కేసు వస్తుంది. కాబట్టి ఆబ్జెక్టివ్ కేసు వస్తుంది కాబట్టి ఇవి యూజ్ చేసుకోవాలి. మీ కానీ, అస్ కానీ, యూ కానీ, హర్ కానీ, హిమ్ కానీ, ఇట్ కానీ, దెమ్ కానీ. మరి ఇక్కడ ఐ వి యూ అంటే యూ సేమే, షీ, హీ, ఓకేనా, ఇట్ అంటే ఇట్ సేమే, దే అంటామా అనం కాబట్టి ఒకసారి క్వశ్చన్ దగ్గరికి వెళ్దాం. ఆఫ్, మరి అప్పుడు ఆఫ్ అనేది ప్రిపోజిషన్ కాబట్టి దేని సబ్జెక్టు కేసు, ఆబ్జెక్టివ్ కేసు, సబ్జెక్టివ్ కేసు. మరి దెమ్ అనేది ఏంటిదమ్మా, ఆబ్జెక్టివ్ కేసు. కాబట్టి మనకు బోత్ ఆఫ్ దెమ్ ఉండాలి. ఏముండాలి మనకు, బోత్ ఆఫ్ దెమ్ ఉండాలి. కాబట్టి ఆప్షన్ చూసుకోండి, బోత్ ఆఫ్ దెమ్. బోత్ ఆఫ్ దెమ్ ఆన్సర్ ఏముందమ్మా, ఆప్షన్ ఇది కాదు, ఇది కాదు, ఇది ఆన్సర్ వస్తుంది మనకు. ఆప్షన్ 1 ఇస్ ఆన్సర్. ఇచ్చింది అయితే రాంగే కదా, సో ఇది మనకు ఆన్సర్ కాదు. రివీల్ దట్ బోత్ ఆఫ్ దెమ్, ఓకేనా, బోత్ ఆఫ్ దెమ్ హ్యాడ్ గివెన్, ఓకేనా, బోత్ ఆఫ్ దెమ్ హ్యాడ్ గివెన్, అట్లా చూసుకోవాలమ్మా. ఇంకా రివీల్ కూడా ఆన్సర్ కాదు, ఎందుకంటే ద ఇన్వెస్టిగేషన్ రివీల్ అంటామా, లేదు, వీటి రావాలి కదా, రివీల్డ్ అని రావాలి. ఆప్షన్ కూడా రాదు. ఆప్షన్ 1 ఈజ్ ద ఆన్సర్, ఆప్షన్ ఏ. నెక్స్ట్ 83rd క్వశ్చన్ చూడండి సార్. ఇక్కడ 83rd క్వశ్చన్ మనకి ఏంటంటే సెలెక్ట్ ద ఆప్షన్ దట్ ఎక్స్ప్రెసెస్ ద గివెన్ సెంటెన్స్ ఇన్ ప్యాసివ్ వాయిస్. ఓకే, ఇచ్చిన సెంటెన్స్ని ప్యాసివ్ వాయిస్లో రాసుకోమంటున్నాం. ఫస్ట్ ఆఫ్ ఆల్ వాడు ఇచ్చిన యాక్టివ్ వాయిస్ ప్యాసివ్ వాయిస్ చూసుకోండి. యాక్టివ్ వాయిస్ ప్యాసివ్ వాయిస్ అన్నప్పుడు హీ ఓపెన్డ్ ద డోర్ ఫర్ హిజ్ మదర్. ఇక్కడ మనకు ఓపెన్డ్ అనే V2 V3 ఏదో ఒకటి ఉంది అనుకోండి అమ్మా. మనకు ప్యాసివ్ వాయిస్ అంటే ఎలా తీసుకుంటాం దాన్ని, బీ ఫామ్ ప్లస్ V3 ఉంటుంది, మనకు ప్యాసివ్ వాయిస్ అయిపోతున్నాం. బీ ఫామ్ ప్లస్ V3 ఉంటే మనకి అది ఏ వాయిస్ అవుతుంది, ప్యాసివ్ వాయిస్ అయిపోతున్నాం. మరి అప్పుడు ప్యాసివ్ వాయిస్ కాబట్టి ఇది ఇక్కడ మనకి బీ ఫామ్ ప్లస్ V3 కనిపిస్తుందా, లేదు, కాబట్టి ఇది ఏమవుతుంది, యాక్టివ్ వాయిస్ అయిపోతున్నాం. మరి యాక్టివ్ వాయిస్ కాబట్టి దీన్ని ఎందులో చేంజ్ చేసుకోవాలి, ప్యాసివ్ వాయిస్లో చేంజ్ చేసుకోవాలి. చూడండి ఇది మనకి ఏ టెన్స్ చూసుకోండి సార్. ఈ ఓపెన్ ద డోర్ అంటే మనకి ఏ టెన్స్ అమ్మా, సబ్జెక్ట్ ప్లస్ V2 ప్లస్ ఆబ్జెక్ట్. మరి
సింపుల్ పాస్ట్ ఉన్నప్పుడు చూడండి, సింపుల్ పాస్ట్ టెన్స్ ఉన్నప్పుడు మరి ఇప్పుడు సింపుల్ పాస్ట్ యొక్క ప్యాసివ్ రాయాలంటే ఏమొస్తుంది చెప్పండి, మనకు సింపుల్ పాస్ట్ కింద పాస్ట్ కండిషన్స్ ఉంటాయి కదా, ఆ వాజ్ వర్డ్లు పైకి వస్తాయి. కాబట్టి సో సబ్ ఆబ్జెక్ట్ ప్లస్ వాజ్ వర్ ప్లస్ V3 అమ్మ. వాజ్ వర్లు ఉండాలి కాబట్టి ఒకసారి ఆప్షన్ ఏ చూడండి. ఆప్షన్ ఏలో మనకు హ్యాడ్ బీన్ ఉంది. ఇప్పుడు మీకు యాక్టివ్ వాయిస్లో హ్యాడ్ ఉంటే హ్యాడ్ బీన్ వచ్చేది, అది లేదు కాబట్టి మనకు అది ఆన్సర్ కాదు. ఇప్పుడు యాక్టివ్ వాయిస్ అది ప్రెజెంటా పాస్టా, పాస్ట్ అమ్మ. మరి ఇప్పుడు ఈజ్ ఓపెన్ వస్తుందా, రాదు. నెక్స్ట్ వన్, ఒకసారి ఈ ఆప్షన్ చూడండి ఒకసారి. ద డోర్ వాజ్ ఓపెన్. వాజ్ ఇప్పుడు ప్యాసివ్ వాయిస్లో V1 ఉంటుందా, V2 ఉంటుందా, V3 ఉంటుందా, V3 ఉంటుందమ్మ. బట్ ఇక్కడ మనకు ఆప్షన్ బి సెకండ్ వన్ కూడా కాదు. మరి ఆన్సర్ ఏమొస్తుందంటే ఆప్షన్ సి ఇస్ ద ఆన్సర్. ద డోర్ వాజ్ ఓపెన్. ఆన్సర్ ఏమొస్తుందమ్మా, ద డోర్ వాజ్ ఓపెన్డ్ బై హిమ్ ఫర్ హిస్ మదర్ అంటే ఉంటాం, అది మనకు ఆన్సర్ అవుతుంది. నెక్స్ట్ వన్ చూడండి. సెలెక్ట్ ద ఆప్షన్ దట్ కెన్ బి యూజ్డ్ యాజ్ వన్ వర్డ్ సబ్స్టిట్యూట్ ఫర్ ద గివెన్ గ్రూప్ ఆఫ్ వర్డ్స్. ఓకే, ఇక మీకు వన్ వర్డ్ సబ్స్టిట్యూట్స్ ఏంటో అడుగుతున్నాం. చూడండి ఇక్కడ, షోయింగ్ గ్రేట్ అటెన్షన్ టు డీటెయిల్ అండ్ కరెక్ట్ బిహేవియర్ అమ్మ. అంటే మంచి అటెన్షన్ చూపిస్తూ మంచి బిహేవియర్ చేసుకుంటే దాన్ని ఏమంటాం అంటున్నాం. చూడండి ఇక్కడ మనకు ఒకసారి ఆప్షన్ బి చూడండి, సెకండ్ వన్, జీలస్. మీకు జెలస్ ఉంటుంది, జీలస్ ఉంటుంది అమ్మ. దీని మీనింగ్ ఏంటంటే ఈగర్నెస్, అంటే చేయాలని ఆతృత అనమాట. ఈగర్నెస్ అంటే ఉంటుంది. ఇదేంటంటే జెలస్, ఎన్వి అంటే అసూయ అంటాం కదా, ఇది మనకి మీనింగ్ అమ్మ, రైట్, ఈగర్నెస్. మరి ఇప్పుడు షోయింగ్ గ్రేట్ అటెన్షన్ అంటే అక్కడ ఈగర్నెస్ మీనింగ్ అయితే కాదు కదా, ఇది మనకు ఆన్సర్ కాదు. నెక్స్ట్ వన్ చూడండి, పంక్చువల్, పంక్టిలియస్. నెక్స్ట్ మనకు అక్కడ డిసిప్లైన్డ్ అంటున్నాం. పంక్చులియస్, నెక్స్ట్ మనకి ఇక్కడ పంక్చువల్, డిసిప్లైన్ అంటున్నాం. మరి ఇప్పుడు పంక్చువల్ అంటే ఏంటమ్మా, టైం ప్రకారం ఉంటుందని పంక్చువల్ అంటూ ఉంటుంది. ఇక్కడ మనకు వాడు ఏం చెప్తలేడుగా, లేదు, పోతుంది. నెక్స్ట్ వన్ పంక్చులియస్, నెక్స్ట్ మనకు డిసిప్లైన్డ్ అమ్మ. ఈ రెండు వర్డ్స్లో మనకు సో ఆన్సర్ ఏమొస్తుందంటే ఆప్షన్ ఏ ఇస్ ద ఆన్సర్, ఇది కాదు. ఎందుకంటే అక్కడ సో గ్రేట్ అటెన్షన్ చూపించి నెక్స్ట్ మనకు కరెక్ట్ బిహేవియర్ రెండు కలిపి చూపిస్తే దాన్ని పంక్చులియస్ అంటూ ఉంటాం. ఓకేనా, అదే మనకు డిసిప్లైన్ అంటే జస్ట్ నార్మల్గా అటెన్షన్ చూపించకపోయినా అవసరం లేదు, డిసిప్లైన్డ్ ఉంటే చాలు, అదే మనకి డిసిప్లైన్డ్ అమ్మ. ఓకేనా, అది మన డిఫరెన్స్ కాబట్టి ఆప్షన్ ఏ ఇస్ ద ఆన్సర్ ఫర్ క్వశ్చన్ నెంబర్ 84. నెక్స్ట్ వన్ చూడండి, సెలెక్ట్ ద ఆప్షన్ దట్ కెన్ బి యూజ్డ్ యాజ్ వన్ వర్డ్ సబ్స్టిట్యూట్. మళ్ళీ మీకు వన్ వర్డ్ సబ్స్టిట్యూట్ ఇచ్చిండం. చూడండి ఇక్కడ, ఏ ఫిక్షనల్ బీయింగ్ ఫ్రమ్ అనదర్ వరల్డ్. ఫిక్షనల్ బీయింగ్ ఫ్రమ్ అనదర్ వరల్డ్ అమ్మ. అంటే అనదర్ వరల్డ్ అంటే ఏంటంటే వేరే ప్రపంచం నుంచి వచ్చిందాన్ని అని, ఏదో ఒకటి వేరే ప్రపంచం నుంచి వస్తే దాన్ని ఏమంటాం అంటున్నాం. చూడండి, ఫస్ట్ ఆఫ్ ఆల్ దాన్ని నేటివ్ అంటామా అనం. నేటివ్ అంటే ఏంటమ్మా, డొమెస్టికల్ అంటూ ఉంటాం. సారీ, డొమెస్టికల్ కాదు, ఇండిజినస్ అంటూ ఉంటాం. ఓకే, నేటివ్ అంటే ఓకే మనది, లోకల్ అంటూ ఉంటాం. లోకల్ కాదు కదా, వేరే వరల్డ్ కాబట్టి అక్కడ నేటివ్ అనే ఆప్షన్ తీసేయండి. తర్వాత ఫారినర్, స్ట్రేంజర్. ఫారినర్ అంటే ఏంటమ్మా, వేరే కంట్రీ నుంచి వస్తే మనం ఫారినర్ అంటాం కాబట్టి వేరే వరల్డ్ కదా, అది ఆన్సర్ కాదు. నెక్స్ట్ వన్ స్ట్రేంజర్, ఏలియన్ అమ్మ. చెప్పండి, వేరే వరల్డ్ నుంచి వస్తే దాన్ని ఏమంటామంటే ఏలియన్ అంటాం, స్ట్రేంజర్ కాదు. స్ట్రేంజర్ అంటే ఎవరమ్మా, కొత్త వాళ్ళు ఎక్కడి నుంచి వచ్చినా కానీ కొత్త వాళ్ళు ఏమంటామంటే స్ట్రేంజర్స్ అంటూ ఉంటాం. తెలియని వాళ్ళు, కొత్త వాళ్ళు ఉంటారు కదా, స్ట్రేంజర్స్ అంటూ ఉంటారు, రైట్. మరి అప్పుడు ఏలియన్ అంటే ఏంటంటే వేరే ప్రపంచం అండి, రైట్. కాబట్టి ఆప్షన్ ఏ ఇస్ ద ఆన్సర్, ఆప్షన్ ఏ ఇస్ ద ఆన్సర్. నెక్స్ట్ వన్ 86 చూడండి ఒకసారి. ఇక్కడ 86 మనకి ఏమవుతుందంటే సెలెక్ట్ ద మోస్ట్ అప్రోప్రియేట్ మీనింగ్ ఆఫ్ ద గివెన్ ఇడియం. ఇచ్చిన ఇడియంకు మీనింగ్ ఏంటో అడుగుతున్నాం. ఇచ్చిన ఇడియం ఏంటంటే ఆన్ ద వేన్, ఆన్ ద వేన్ అనే మీనింగ్ ఇచ్చినాం, రైట్. సో ఆన్ ద వేన్ అంటే మనకు డైరెక్ట్ మీనింగ్ ఏంటంటే సో ఆన్ ద డిక్లైన్ అంటే పడిపోతూ ఉన్నప్పుడు అని. ఓకేనా, ఇంకా మొత్తం నాశనం అయిపోయే స్టేజ్లో ఉంది అని. ఓకేనా, మొత్తం కిందికి వెళ్ళిపోయింది, డౌన్ఫాల్ అయిపోయిందని ఆ స్టేజ్లో ఉంటుంది. దాని ఏమంటామంటే ఆన్ ద వేన్ అంటూ ఉంటుంది. ఓకేనా, ఆన్ ద వేన్. ఆప్షన్ చూడండి ఒకసారి, ఆన్ ద టాప్, ఆన్ ద వే, ఆన్ ద రైజ్ అని ఉన్నాయి. ఓకేనా, కానీ ఆన్సర్ ఏమొస్తుందంటే ఆప్షన్ ఏ ఇస్ ద ఆన్సర్. ఆన్ ద డిక్లైన్ అంటే పడిపోతూ ఉన్న స్టేజ్ అనమాట. ఓకేనా, ఆన్ ద డిక్లైన్ అంటే తగ్గిపోతుంది అని. 861 ఆన్సర్ వస్తుంది, ఆప్షన్ ఏ ఇస్ ద ఆన్సర్. నెక్స్ట్ 87 చూడండి సార్. ఇక్కడ వెరీ ఇంపార్టెంట్ క్వశ్చన్ అమ్మ. చూడండి 87 మనకి ఏంటంటే ద ఫాలోయింగ్ సెంటెన్స్ హ్యాస్ బీన్ డివైడెడ్ ఇంటూ పార్ట్స్. అంటే ఇక్కడ మనకు సెంటెన్స్ పార్ట్స్ డివైడ్ చేసిండు. ఎర్రర్ ఎక్కడుందో కనిపెట్టమంటున్నాం, ఎర్రర్ ఎక్కడుందో కనిపెట్టమంటున్నాం. చూడండి,
మీకు ఒకసారి సెంటెన్స్ చూసుకుంటే యాంటిక్యూ డైమండ్ నెక్లెస్ వాజ్ స్టోలెన్ ఫ్రమ్ ద మ్యూజియం. ఫస్ట్ ఇక్కడ మీకు వాయిస్ ప్రకారం చూసుకోండి ఎర్రర్స్. యాంటిక్యూ డైమండ్ నెక్లెస్ వాజ్ స్టోలెన్ ఫ్రమ్ ద మ్యూజియం అంటే చూడండి, వాజ్ స్టోలెన్ ఫ్రమ్ ద మ్యూజియం అంటే ఇక్కడ మీకు ఫస్ట్ ఆఫ్ ఆల్ వాజ్ స్టోలెన్ మనకి ఇది యాక్టివ్ వాయిస్ స్ట్రక్చరా ప్యాసివ్ వాయిస్ స్ట్రక్చరా అమ్మా? ప్యాసివ్ వాయిస్ స్ట్రక్చర్. ఇప్పుడు నెక్లెస్ దొంగిలించబడుతుందా? దొంగిలించబడుతుంది. కాబట్టి దొంగిలించబడుతుంది కాబట్టి నెక్లెస్ మనకి సబ్జెక్ట్ ఆబ్జెక్ట్ అమ్మా? ఆబ్జెక్ట్ కాబట్టి మనకి ఆబ్జెక్ట్ స్టార్ట్ అయితే మనకి యాక్టివ్ వాయిస్లో ఉండాలా ప్యాసివ్ వాయిస్లో ఉండాలా? ప్యాసివ్ వాయిస్లో ఉండాలి. కాబట్టి నెక్లెస్ వాజ్ స్టోలెన్ అది కరెక్టే. అది ఓకేనా? ఇలా యాక్టివ్ వాయిస్ ప్యాసివ్ వాయిస్ మనం ఎర్రర్స్ అనేవి ఇలా చూసుకుంటూ వెళ్ళాలి. నెక్లెస్ వాజ్ స్టోలెన్ అంటూ ఉంటాం. ఓకేనా? ఎనీవే యాంటిక్యూ డైమండ్ నెక్లెస్ వాజ్ స్టోలెన్ ఫ్రమ్ ద మ్యూజియం నుంచి దొంగిలించబడింది అని. మరి ఇక్కడ మనకు చూస్తే జనరల్ ఎర్రర్ అనేది ఎక్కడ కనిపిస్తలేదాం, కానీ ఎర్రర్ అనేది మనకు అక్కడ ఎక్కడ ఉంది అంటే యాన్ యాంటిక్యూ డైమండ్ నెక్లెస్ అనాలి. ఎందుకంటే చూడండి అక్కడ మీకు నెక్లెస్ అనేది మనకి ఏంటంటే అది ఒక కామన్ నౌన్. నెక్లెస్ అనేది మనకి ఏంటి? కామన్ నౌన్. నెక్లెస్ కామన్ కాబట్టి మీరు ఎప్పుడైనా సరే గుర్తుపెట్టుకోండి, కామన్ నౌన్స్ వస్తే జనరల్గా మాట్లాడేటప్పుడు మనకు ఆర్టికల్స్ అనేవి వస్తాయి. ఏ బాయ్, ఏ గర్ల్, దేర్ ఈజ్ ఏ బెంచ్. దేర్ ఈజ్ బెంచ్ అంటామా? దేర్ ఈజ్ ఏ బెంచ్ అంటామా? దేర్ ఈజ్ ఏ బెంచ్, అక్కడ ఒక బెంచ్ ఉంది అని. ఇక్కడ ఏంటి? యాంటిక్యూ డైమండ్ నెక్లెస్, ఒక యాంటిక్యూ డైమండ్ నెక్లెస్ అనేది మ్యూజియం నుంచి దొంగిలించబడింది అని. ఒక నెక్లెస్ దొంగిలించబడింది అమ్మ. కాబట్టి మనకు అప్పుడు ఏం రావాలి అంటే ఏ కానీ యాన్ కానీ రావాలి. మరి అప్పుడు యాంటిక్యూ అంటే మనకి అది ఓవెల్ సౌండా కాన్సనెంట్ సౌండ్ అమ్మా? ఓవెల్ సౌండ్ కదా. ఆ అంటే మనకి అక్కడ ఓవెల్ సౌండ్ కాబట్టి మరి అప్పుడు ఏం వస్తుందా? యాన్ వస్తుందా? యాన్ అనేది మనకు ఆన్సర్ అవుతున్నాం. అండ్ యాంటిక్యూ డైమండ్ నెక్లెస్ వాజ్ స్టోలెన్ అంటూ ఉంటాం. ఓకేనా? సో మనకు అక్కడ ఎర్రర్ ఎక్కడ ఉందంటే యాన్ యాంటిక్యూ డైమండ్ నెక్లెస్ ఉండాలి కదా, ఇక్కడ యాంటిక్యూ డైమండ్ నెక్లెస్ ఉంది. సో ఆప్షన్ సి ఇస్ ద ఆన్సర్. ఓకే, ఎర్రర్ ఎక్కడ ఉంది మనకు? ఈ పార్ట్లో ఉందాం. ఈ పార్ట్ ఎందులో ఇచ్చిన వాడు? ఆప్షన్ సిలో. యాంటిక్యూ డైమండ్ నెక్లెస్ బదులు ఏముండాలి? అండ్ యాంటిక్యూ డైమండ్ నెక్లెస్ ఉండాలి. ఇది మనకు ఎర్రర్. నెక్స్ట్ వన్ ఇక్కడ చూడండి. నెక్స్ట్ వన్ మనకి ఏంటంటే 88th వన్. 88th మనకి ఏమిచ్చిందంటే పారాగ్రాఫ్స్ ఇచ్చిండు. పారాగ్రాఫ్స్ ఇచ్చేసి అక్కడ వాడు వాటిని కరెక్ట్ ఆర్డర్లో అరేంజ్ చేయమంటున్నాం. కరెక్ట్ ఆర్డర్లో అరేంజ్ చేయమంటు చూడండి సార్. ఇక్కడ మీకు కొన్ని సెంటెన్స్ ఇచ్చి వాటిని కరెక్ట్ ఆర్డర్లో మంచి పారాగ్రాఫ్ వచ్చేలాగా అరేంజ్ చేసుకుంటూ వెళ్ళాలి. సో ఆప్షన్ చూద్దాం. ఇక మీకు ద ఇంట్రెస్ట్ రేట్స్ ఆఫర్డ్ డిపెండ్స్ ఆన్ ద బ్యాంక్ డిపాజిట్ అండ్ ద బ్యాంక్ డిపాజిట్ అమౌంట్ అండ్ ద టెన్యూర్ యూ చూస్. ఓకే, ఇట్ నాట్ ఓన్లీ హెల్ప్స్ యూ టు సేవ్ మనీ. ఇక్కడ చూడండి, ఇట్ అనేది మనకు ప్రొనౌన్ కాబట్టి ప్రొనౌన్స్ తోటి మనము ఒక పారాగ్రాఫ్ స్టార్ట్ చేస్తామో స్టార్ట్ చేయలేము. కాబట్టి బీ తోటి ఏమైనా స్టార్ట్ అయ్యి ఉంటే దాన్ని ఎమ్మటే ఎలిమినేట్ చేయండి. ఓకే, నెక్స్ట్ వన్. అది బీ తోటి ఏం లేవు కదా, ఓకే పక్కన పెట్టండి. నెక్స్ట్ వన్ చూడండి సార్. ఇక్కడ అండర్ ద ఫిక్స్డ్ డిపాజిట్ స్కీమ్. ఓకే, అండర్ ద ఫిక్స్డ్ డిపాజిట్ స్కీమ్ అది లాస్ట్ వన్. అది పక్కన మీకు వేట్ తోటి స్టార్ట్ అయ్యింది చూడండి సార్. ఇక్కడ సి తోటి స్టార్ట్ అయినాయి, ఏ తోటి స్టార్ట్ అయినాయి అమ్మ, అంతే కదా. అంటే సి తోటి ఏ తోటి స్టార్ట్ కావచ్చు అని, సి తోటి ఏ తోటి స్టార్ట్ కావచ్చు అమ్మ. ఒకసారి మీరు సరిగ్గా చూసుకుంటే ఇక్కడ మీకు ఒకసారి డి చూడండి అమ్మ. సరే, డిలో అండర్ ద ఫిక్స్డ్ డిపాజిట్ స్కీమ్ అంటుండు. నెక్స్ట్ వన్ ఇన్వెస్టింగ్ ఫిక్స్డ్ డిపాజిట్స్ అంటున్నాం. ఇప్పుడు అండర్ ద ఫిక్స్డ్ డిపాజిట్ స్కీమ్ ఇన్వెస్టింగ్ ఇన్ ఫిక్స్డ్ డిపాజిట్స్ అంటే ఇక్కడ ఫిక్స్డ్ డిపాజిట్స్ మనకు అక్కడ నౌన్స్ కదమ్మా. మరి అప్పుడు ఫస్ట్ ఇక్కడ దా అనే ఆర్టికల్ ఎప్పుడు వాడతాం చెప్పండి? పైన ఆల్రెడీ మెన్షన్ చేసిన తర్వాత మనము దా అనే ఆర్టికల్ వాడాలి. అందుకే ద ఇంట్రెస్ట్ రేట్స్ ఇక్కడ మనకు దా అనే ఆర్టికల్ వచ్చిందమ్మా. కాబట్టి దీంతో సెంటెన్స్ స్టార్ట్ చేయలేం. అందుకే మనకు అప్పుడు ఏమొస్తుంది అంటే ఏ తోటి స్టార్ట్ చేయలేం కాబట్టి ఆప్షన్ సి పోతుంది, ఆప్షన్ డి కూడా పోతుంది. ఆప్షన్ సి పోతే ఆప్షన్ డి కూడా పోతుందాం. ఎందుకంటే ద ఇంట్రెస్ట్ రేట్స్ ఆఫర్ డిపెండ్స్ ఆన్ ద బ్యాంక్ డిపాజిట్స్ అమౌంట్ అండ్ ద టెన్యూర్ యూ చూస్. అంటే ఇంట్రెస్ట్ రేట్స్ అనేవి దాని మీద డిపెండ్ అవుతాయి అని అంటున్నాం. ఓకే, కాబట్టి అక్కడ ఇది ద ఇంట్రెస్ట్ ఇది జనరల్గా మాట్లాడుతుంది, పర్టికులర్గా మాట్లాడుతుంది, ఇన్ఫర్మేషన్ ఇచ్చిన తర్వాత మాట్లాడుతుంది కాబట్టి ఏ తోటి మనకు స్టార్ట్ కాదు. ఓకేనా, మరి అప్పుడు దేనితో స్టార్ట్ కావాలమ్మా? సితో స్టార్ట్ కావాలి. కాబట్టి వన్ ఆఫ్ ద బెస్ట్ వేస్ టు సెక్యూర్ యువర్ మనీ ఈజ్ బై ఇన్వెస్టింగ్ ఇన్ ఫిక్స్డ్ డిపాజిట్స్. అంటే మీకు ఫిక్స్డ్ డిపాజిట్స్లో ఇన్వెస్ట్ చేయాలంటే బెస్ట్ వేస్లో ఒక బెస్ట్ వే ఏంటంటే ఇన్వెస్టింగ్ ఇన్ ఫిక్స్డ్ డిపాజిట్స్. మనీని సెక్యూర్గా ఉంచుకోవాలి అంటే. ఓకేనా, బెస్ట్ వే ఏముంటుంది మనకు? ఫిక్స్డ్ డిపాజిట్స్లో ఇన్వెస్ట్ చేయడం అనేది.
ఓకేనా. అప్పుడు ఏం చెప్పొచ్చు, అండర్ ద ఫిక్స్డ్ డిపాజిట్ స్కీమ్ అని చెప్పొచ్చు కదా. మరి అప్పుడు ఏమొస్తుందంటే సి తర్వాత డి వస్తున్నాం, సి తర్వాత డి వస్తుంది కాబట్టి మనకు అక్కడ ఆప్షన్ ఏ ఇస్ ద ఆన్సర్. ఆప్షన్ ఏ, ఇది మీకు డైరెక్ట్ ఈజీగా అర్థం చేసుకునే క్వశ్చన్. ఆప్షన్ ఏ ఇస్ ద ఆన్సర్. ఓకేనా, రైట్. నెక్స్ట్ వన్ 88 మనకు ఆన్సర్ వస్తున్నాం ఆప్షన్ ఏ. 89 వన్ చూడండి సార్ ఇక్కడ. 89 మనకి ఇక్కడ ఏమడుగుతున్నంటే సెలెక్ట్ ద మోస్ట్ అప్రోప్రియేట్ సినానిమ్. సెలెక్ట్ ద మోస్ట్ అప్రోప్రియేట్ సినానిమ్ అడుగుతున్నాం. రైట్, సినానిమ్ కాబట్టి మనకి ఇక్కడ చూడండి సార్, ఇక్కడ ఇచ్చిన వర్డ్ ఏంటమ్మా, ఇన్స్క్రూటబుల్. ఇన్స్క్రూటబుల్ అమ్మ. మనకు ఇన్స్క్రూటబుల్ అంటే మీనింగ్ ఏంటంటే ఇన్ఎక్స్ప్లికబుల్ అని, అంటే ఎక్స్ప్లెయిన్ చేయలేనిది ఉంటుంది కదా. ఎక్స్ప్లికబుల్ అంటే మీనింగ్ ఏంటమ్మా, ఎక్స్ప్లెయిన్ చేయగలిగితే దాన్ని ఎక్స్ప్లికబుల్ అంటూ ఉంటాం. ఎక్స్ప్లెయిన్ చేయలేకపోతే దాన్ని ఏమంటాం మనం, ఎక్స్ప్లికబుల్ అంటూ ఉంటాం. కాబట్టి ఇన్స్క్రూటబుల్ అంటే మీనింగ్ ఏంటంటే ఇన్ఎక్స్ప్లికబుల్ అంటూ ఉంటాం. మిగతా వర్డ్స్ కూడా చూద్దాం. ఇండెలిబుల్ అంటే మీనింగ్ ఏంటమ్మా, డిలీట్ చేయలేని ఉంటాయి కదా, వాటిని మనం ఇండెలిబుల్ అంటూ ఉంటాం. ఓకే, ఇండెలిబుల్ అంటే డిలీట్ చేయలేనివి అని. ఇన్క్రెడిబుల్ అంటే క్రెడ్ అంటే ఏంటమ్మా, నమ్మడం. మరి ఇన్క్రెడిబుల్ అంటే నమ్మలేనిది, నమ్మలేని దాన్ని ఏమంటాం మనం, ఇన్క్రెడిబుల్ అంటూ ఉంటాం. ఓకేనా. మనకు అప్పుడు నెక్స్ట్ వన్ ఇన్ఎవిటబుల్. ఇన్ఎవిటబుల్ అంటే అవాయిడ్ చేయలేనిది, దట్ కెనాట్ బి అవాయిడెడ్, దట్ కెనాట్ బి ఇగ్నోర్డ్, దాన్ని ఏమంటామంటే ఇన్ఎవిటబుల్ అంటూ ఉంటాం. ఏమంటాం దాన్ని, ఇన్ఎవిటబుల్ అంటాం. ఎనీవే మనకు ఆన్సర్ వస్తుందంటే ఇన్ఎక్స్ప్లికబుల్. ఇన్స్క్రూటబుల్ అంటే మీనింగ్ ఏంటంటే ఎక్స్ప్లెయిన్ చేయలేనిది కాబట్టి ఇన్ఎక్స్ప్లికబుల్ ఇస్ ద ఆన్సర్. నెక్స్ట్ వన్ 90 క్వశ్చన్ వస్తుంది ఇక్కడ. 90 క్వశ్చన్ మనకి ఏంటంటే షీ పర్సిస్టెడ్ టు డూయింగ్ అమ్మ. ఇక్కడ చూడండి, షీ పర్సిస్టెడ్ టు డూయింగ్ అంటే ఇక్కడ చూడండి మనకు టు డూయింగ్, జనరల్గా టూ పక్కన మనకి ఏమొస్తుందమ్మా, V1 వస్తుంది. కాబట్టి ఇక్కడ టూ డూయింగ్ ఇచ్చింది కాబట్టి ఈ పార్ట్లో మనకి ఎర్రర్ ఉంది కాబట్టి ఆప్షన్ బి ఇస్ ఆన్సర్. డైరెక్ట్ చెప్పొచ్చు ఇది ఇచ్చిందంటే ఇక్కడ స్పాట్ ఎర్రర్ క్వశ్చనే కదమ్మా, కాబట్టి ఆప్షన్ బి సెకండ్ ఇస్ ద ఆన్సర్. జనరల్గా మనకి ఏమొస్తుందంటే షీ పర్సిస్టెడ్ ఇన్ డూయింగ్ అని వస్తుంది, పర్సిస్ట్ ఇన్ రావాలి. ఏం రావాలి మనకు, పర్సిస్ట్ ఇన్ అమ్మ, అంటే కాన్స్టాంట్గా చేసుకుంటూ పోతుంది అని. షీ పర్సిస్టెడ్ ఇన్ డూయింగ్ వాట్ షీ వాంటెడ్ డిస్పైట్ ఆపోజిషన్. చూడండి, ఒకవేళ మీకు డిస్పైట్ తర్వాత ఆఫ్ వచ్చినా ఇది మనకు రాంగ్ అయ్యేదమ్మా, ఎందుకంటే ఇన్స్పైట్ ఆఫ్ ఉంటుంది, డిస్పైట్ తర్వాత మళ్ళీ ఆఫ్ వస్తుందా, రాదు. అది గుర్తుపెట్టుకోండి. ఓకేనా, అంటే ఆపోజిషన్ ఉన్నప్పటికీ ఆమె కన్సిస్టెంట్గా వర్క్ చేసింది అని, ఆమె ఏదైతే కావాలనుకున్న దాంట్లో వర్క్ చేసింది అని. కాబట్టి మనకు అక్కడ షీ పర్సిస్టెడ్ ఇన్ డూయింగ్ వాట్ షీ వాంటెడ్ డిస్పైట్ అపోజిషన్ అంటూ ఉంటుంది. ఎనీవే ఎర్రర్ ఎక్కడదమ్మా, పార్ట్ టూ డూయింగ్లో ఎర్రర్ ఉంది కాబట్టి టూ డూయింగ్ అనేది రాంగ్, అక్కడ ఇన్ డూయింగ్ రావాలంతే. ఓకేనా. నెక్స్ట్ ఇక్కడ చూడండి, నెక్స్ట్ మనకి ఏంటంటే ఫ్లూక్. వాడు ఏమడుతుంది చూడండి సరే, 91st క్వశ్చన్. సెలెక్ట్ ద మోస్ట్ అప్రోప్రియేట్ సినోనిమ్ ఆఫ్ ద గివెన్ వర్డ్. ఇచ్చిన వర్డ్కి సినోనిమ్ ఏంటో అడుగుతున్నాం. సో ఫ్లూక్ అంటే మనకి అక్కడ మీనింగ్ ఏమొస్తుందంటే ఛాన్స్. బై ఛాన్స్ అంటాం కదా, బై ఫ్లూక్ అని ఛాన్స్ అంటూ ఉంటాం, ఛాన్స్ అంటూ ఉంటుంది. రైట్, దాన్ని మనం ఫ్లూక్ అంటాం అమ్మ. రైట్, మనకి అప్పుడు సో పాలసీ వేరే, కాంట్రాక్ట్ వేరే, ప్లాన్ కూడా వేరే. ప్లాన్ అంటే ఏంటమ్మా, ఏదో ఒక ప్లాన్ వేయడం అంటాం కదా, ప్లాన్ అంటూ ఉంటాం. ఓకేనా, మనకి అప్పుడు ఆన్సర్ వస్తుందంటే డైరెక్ట్ క్వశ్చన్ మీకు ఫ్లూక్ అంటే మీనింగ్ ఏంటి, ఛాన్స్ అమ్మ. ఓకే, ఇది మనం మీనింగ్ ప్రకారం చూసుకోవచ్చు. రైట్, ఆప్షన్ ఏ ఇస్ ద ఆన్సర్. ఓకే, నెక్స్ట్ వన్ ఇక్కడ 92nd క్వశ్చన్ చూడమ్మా సార్. ఇక్కడ 92nd క్వశ్చన్ మనకి ఏమిచ్చారంటే ద ఫాలోయింగ్ సెంటెన్స్ హ్యాస్ బీన్ స్ప్లిట్ ఇన్ టు 4 segments. ఐడెంటిఫై ద సెగ్మెంట్ దట్ కంటైన్స్ ఏ గ్రామాటికల్ ఎర్రర్. స్పాటింగ్ ద గ్రామాటికల్ ఎర్రర్ క్వశ్చన్ ఇచ్చిండు, మనం ఏంటో కనిపెడదాం. చూడండి, ఇక్కడ దిస్ వచ్చింది కాబట్టి మనకు సింగులరే కదమ్మా, సింగులర్ కాబట్టి ఇక్కడ సిన్ వచ్చింది, దిస్ ఈజ్ అంటాం. దిస్ ఈజ్ టూ గ్రేవ్ సిన్ టు బి పార్డన్డ్. మీకు జనరల్గా దిస్ ఈజ్ టూ గ్రేవ్ సిన్ టు బి పార్డన్డ్ అన్నప్పుడు ఇక్కడ చూడండి మీకు కొన్ని కాంబినేషన్స్ ఉంటాయమ్మా. మనకి ఇప్పుడు సచ్ వచ్చినప్పుడేమో దట్ రావాలి, టూ వచ్చినప్పుడేమో టూ రావాలి అమ్మ. నెక్స్ట్ వన్ మనకి ఇక్కడ సచ్ వచ్చినప్పుడు దట్ రావాలి, నెక్స్ట్ మనకు సో వచ్చినప్పుడు కూడా దట్టే రావాలి అమ్మ. చూడండి, జాగ్రత్త చూడండి. సో ఈజ్ ఫాలోడ్ బై దట్, టూ ఈజ్ ఫాలోడ్ బై టూ. సో వచ్చినప్పుడు మనకు దట్ రావాలి, టూ వచ్చినప్పుడు టూ రావాలమ్మ. నెక్స్ట్ వన్ సచ్ ఈజ్ ఆల్సో ఫాలోడ్ బై దట్. కొన్నిసార్లు సచ్ వచ్చినప్పుడు మనకి ఏమొస్తుందంటే యాజ్ కూడా వస్తుంది, సో వచ్చినప్పుడు ఏమొస్తుందంటే మనకు యాజ్ కూడా వస్తున్నాం, అది పక్కన పెట్టండి. జనరల్గా మనకు ఇప్పుడు సో దట్టు, సచ్ దట్టు, టూ టూ అనేవి ఎక్కడ యూజ్ చేసుకుంటూ వెళ్తామంటే
రీజన్ రిజల్ట్ ఉన్నప్పుడు మనము ఈ సో దట్ సచ్ దట్ టు యూజ్ చేసుకుంటూ వెళ్తాం. ఫర్ ఎగ్జాంపుల్ ఇలా ఉంది అనుకోండి, ఇక్కడ చూడండి మీకు షీ ఈజ్ సో వీక్ దట్ షీ కెనాట్ వర్క్. అంటే ఆమె చాలా వీక్ ఉంది కాబట్టి ఆమె వర్క్ చేయలేదు అని. ఇక్కడ చాలా వీక్ ఉంది అంటే మనకి ఏంటమ్మా రీజన్, అది మనకేంటమ్మా రిజల్ట్ అంటూ ఉంటాం. ఓకేనా, ఇంకా సో వచ్చింది కాబట్టి మనకి ఇక్కడ ఏమొచ్చిందమ్మా దట్ వచ్చిందమ్మా. మరి సో పక్కన మీకు ఏముంది వీక్, వీక్ అనేది మనకి ఏంటమ్మా అడ్జెక్టివ్, ఇక మనకి ఏంటో అడ్జెక్టివ్ అమ్మ. ఒకవేళ ఇలా ఉంది అనుకోండి, ఇప్పుడు షీ ఈజ్ సో వీక్ గర్ల్ దట్ షీ కెనాట్ వర్క్. అప్పుడు ఏమంటుంది చెప్పండి, ఇది మనకి రైట్ రంగా చెప్పండి. షీ సో వీక్ గర్ల్ దట్ షీ కెనాట్ వర్క్ అన్నాం అనుకోండి, అప్పుడు మనకు ఈ సో అనేది రాంగ్ అవుతుందాం. ఎందుకంటే సో అనేది ఎప్పుడు యూజ్ చేస్తామంటే ఓన్లీ అడ్జెక్టివ్ ఉన్నప్పుడు మాత్రమే యూజ్ చేసుకోవాలి సో అనేది, దట్ కాంబినేషన్లో. మరి అప్పుడు ఈ ఒకవేళ అక్కడ అడ్జెక్టివ్తో పాటు నౌన్ కూడా ఉందనుకోండి అమ్మ, అప్పుడు మనం ఏం చేసుకుంటామంటే సచ్ అనేది యూజ్ చేసుకుంటూ వెళ్తాం, రైట్. కాబట్టి షీ ఈజ్ సచ్ ఏ వీక్ గర్ల్. ఓకేనా, షీ ఈజ్ సచ్ ఏ వీక్ గర్ల్ దట్ షీ కెనాట్ వర్క్. దట్ షీ కెనాట్ వర్క్ అమ్మ. షీ ఈజ్ సచ్ ఏ వీక్ గర్ల్ దట్ షీ కెనాట్ వర్క్ అంటే ఉంటాం ఇట్లా. ఓకేనా, సో దట్ కాంబినేషన్ ఉంటుంది, సచ్ దట్ కాంబినేషన్ ఉంటుందమ్మ. ఓన్లీ అడ్జెక్టివ్ ఉంటేనేమో సో దట్ కాంబినేషన్ రాసుకోవాలి, అడ్జెక్టివ్ ప్లస్ నౌన్ ఉంటేనేమో సచ్ దట్ కాంబినేషన్ రాసుకోవాలి. ఇది ఒక కాంబినేషన్. మరి మీకు టూ ఉంది అనుకోండి, ఒకవేళ టూ చూడండి ఇలా ఉంది అనుకోండి, షీ ఈజ్ టూ వీక్ టు వాక్. నడవడానికి ఆమె చాలా వీక్గా ఉంది అనుకోండి, షీ ఈజ్ టూ వీక్ టు వాక్ అన్నాం అనుకోండి. ఇక్కడ టూ ఉంది కాబట్టి ఇక్కడ మనకు టూ ఉందమ్మా. ఒకవేళ ఇక్కడ మీకు నౌన్ వచ్చింది అనుకోండి, అక్కడ నౌన్ వస్తే మళ్ళీ మనకి ఏముంటుందంటే టూనే ఉంటుందమ్మ. ఒకటి షీ ఈజ్ టూ వీక్ ఏ గర్ల్, షీ ఈజ్ టూ వీక్ ఏ గర్ల్ టు వాక్ అంటూ ఉంటాం. ఓకేనా, కాబట్టి అప్పుడు మనకి ఇక్కడ ఏమొస్తుంది అంటే ఇక్కడ ఎందుకంటే ఇక్కడ నౌన్ కాబట్టి మనకి కంపల్సరీ అప్పుడు ఏముండాలమ్మ, అక్కడ ఒక ఆర్టికల్ అనేది ఉండాలి కదా, ఆర్టికల్ ఉండాలి. సినిమా మనకి ఏంటంటే ఒక కామన్ నౌన్ అమ్మ, కాబట్టి అక్కడ ఆర్టికల్ అనేది కంపల్సరీ ఉండాలి. అందుకే మనకి ఏమొస్తుందంటే టు గ్రేవ్ ఏ సిన్ వస్తుంది ఇక్కడ. ఓకేనా, టు గ్రేవ్ ఏ సిన్ వస్తుందమ్మ. కొంచెం టు బి పార్డన్డ్, ఇది మనకు కరెక్ట్గానే ఉంది, బీ ఫామ్ ప్లస్ V3 ప్యాసివ్ వైజ్ కాబట్టి. ఓకేనా, టు బి పార్డన్డ్ కరెక్ట్గానే ఉందమ్మా, కానీ అక్కడ మనకు టు గ్రేవ్ ఏ సిన్ అంటూ ఉంటుంది. ఇప్పుడు సచ్ అన్ ఇంట్రెస్టింగ్ స్టోరీ అంటామా, సచ్ ఇంట్రెస్టింగ్ స్టోరీ అంటామా, సచ్ అన్ ఇంట్రెస్టింగ్ స్టోరీ అంటాం. అలాగే మనకు టు గ్రేవ్ ఏ సిన్ అనాలి. ఓకే, టు ఏ గ్రేవ్ సిన్ కానీ టూ గ్రేవ్ ఏ సిన్ అనాలి. కాబట్టి ఇక్కడ మనకు ఈ పార్ట్లో ఎర్రర్ ఉంది కాబట్టి ఆప్షన్ డి ఇస్ ద ఆన్సర్. ఆన్సర్ మనకు ఆప్షన్ డి ఇస్ ద ఆన్సర్. ఓకేనా, నెక్స్ట్ వన్ చూడండి. నెక్స్ట్ మనకి ఇక్కడ 93 చూడండి. 93 మనకి ఇక్కడ ఏమి ఇచ్చారంటే సెలెక్ట్ ద ఆప్షన్ దట్ విల్ ఇంప్రూవ్ ద అండర్లైన్ పార్ట్ ఆఫ్ ద గివెన్ సెంటెన్స్. మనకి ఇక్కడ ఏమి ఇచ్చారంటే సెంటెన్స్ ఇంప్రూవ్మెంట్ క్వశ్చన్ ఇచ్చినాం. ఓకే, సెంటెన్స్ ఇంప్రూవ్మెంట్ క్వశ్చన్. ఇక్కడ వాడు ఏమంటుందంటే చూడండి సెంటెన్స్లో ఐ హ్యావ్ బీన్ వండరింగ్ అంటే నేను వండర్ అవుతూ ఉన్నాను అని, ఇప్పుడు కూడా అవుతూ ఉన్నాను. హ్యావ్ బీన్ అంటే ప్రెజెంట్ పర్ఫెక్ట్ కంటిన్యూస్ కదా అది. ఐ హ్యావ్ బీన్ వండరింగ్ ఎట్ టేకింగ్ స్కేటింగ్ యాజ్ ఏ హాబీ. స్కేటింగ్ అనేది హాబీలాగా తీసుకున్నా, దాని గురించి నేను వండర్ అవుతూనే ఉన్నాను అని, వరి అవుతూనే ఉన్నాను మీనింగ్ అమ్మ. వండర్, నేను వండర్ అవుతూ ఉన్నాను అని. ఓకేనా, అట్లా. మరి అప్పుడు ఇక్కడ మనకు ఆప్షన్స్లో చూసుకుంటే ఎట్ టేకింగ్, ఓకేనా, స్కేటింగ్ యాజ్ ఏ హాబీ అమ్మ. ఆప్షన్ చూసుకుంటే ఇక్కడ మనకు అబౌట్ టేకింగ్, నో ఇంప్రూవ్మెంట్ రిక్వైర్డ్, ఆన్ టేకింగ్ టు, నెక్స్ట్ టు టేకప్ అమ్మ. మనకు అప్పుడు ఆన్సర్ ఏమొస్తుందంటే అబౌట్ టేకింగ్ అప్. ఏమొస్తుంది మనకు ఆన్సర్ అబౌట్ టేకింగ్ అప్ అమ్మ. జనరల్ మీనింగ్ అక్కడ మీనింగ్ ఏమొస్తుందంటే నేను స్కేటింగ్ అనేది హాబీలాగా తీసుకున్నాను, సో తీసుకోవడం వల్ల దాని గురించి నేను బాగా వండర్ అవుతున్నాను అని. కాబట్టి తీసుకున్న దాని గురించి వండర్ అవుతున్నాను అంటుంది కాబట్టి తీసుకోవడం అంటే ఏంటమ్మా టేకప్ చేయడమే కదా. టేకప్ చేయడం అంటే ఏమొస్తుంది అక్కడ ఫస్ట్ ఆఫ్ ఆల్ ఇక్కడ టేకప్ ఉండాలి, ఇది వస్తుంది. నెక్స్ట్ మనకి అక్కడ ఇది వస్తుందమ్మా. బట్ ఇక్కడ మనకి ఇది ఆన్సర్ రాదు, ఇది టేకింగ్ టూ రాదు, రెండు పోతాయి. టు టేకప్, అబౌట్ టేకింగ్ అప్. చెప్పండి, అబౌట్ టేకింగ్ అప్ టు టేకప్? అబౌట్ టేకింగ్ అప్ ఇస్ ద ఆన్సర్. ఎందుకంటే దాని గురించి వరి అవుతున్నాను కాబట్టి, దాని గురించి వండర్ అవుతున్నాను కాబట్టి ఆప్షన్ ఏ ఇస్ ద ఆన్సర్, అబౌట్ టేకింగ్ అప్. ఓకేనా, నెక్స్ట్ 94th చూడమ్మా సార్. ఇక్కడ 94th మనకి ఏమొచ్చిందంటే సెలెక్ట్ ద కరెక్ట్ యాక్టివ్ వాయిస్ ఆఫ్ ద గివెన్ సెంటెన్స్. ఓకేనా, ఇచ్చిన సెంటెన్స్ యొక్క
యాక్టివ్ వాయిస్ సైడ్ సరిగ్గా రాయమంటున్నాం. ఓకేనా? రైట్. ఫస్ట్ ఆఫ్ ఆల్ సెంటెన్స్ ఏమి చూడండి సార్ ఇక్కడ, ద పోయమ్స్ ఆఫ్ గ్రేట్ ఇంగ్లీష్ పోయట్స్. ఓకేనా? ద పోయమ్స్ ఆఫ్ గ్రేట్ ఇంగ్లీష్ పోయట్స్ ఆర్ బీయింగ్ ట్రాన్స్లేటెడ్ ఇంటూ అదర్ లాంగ్వేజెస్. ఇక్కడ చూడండి వెర్బ్ ఏంటిదమ్మా ఆర్, ఇక్కడ ఏమిచ్చింది మనకు బీయింగ్ ఇచ్చినమ్మా. సో ఆర్ బీయింగ్ ఇచ్చింది కాబట్టి ఇది మనకు బీ ఫామ్ ప్లస్ V3, బీయింగ్ ప్లస్ ట్రాన్స్లేటెడ్ అంటే బీ ఫామ్ ప్లస్ V3 కదా. సో బీ ఫామ్ ప్లస్ V3 ఉంది కాబట్టి మరి ఇది మనము యాక్టివ్, మనకి ఇది యాక్టివ్ వాయిస్లో ఉన్నట్ట ప్యాసివ్ వాయిస్లో ఉన్నట్ట ప్యాసివ్ వాయిస్లో ఉన్నట్టు. మరి ఇది ఎందులో చేంజ్ చేసుకోవాలమ్మా, యాక్టివ్ వాయిస్లో చేంజ్ చేసుకోవాలమ్మా. చూడండి ఇక్కడ జాగ్రత్త చూడండి, ఇక్కడ ఆర్ బీయింగ్ ఉంది అంటే ఆర్ బీయింగ్ ఉంది అంటే ప్రెసెంట్, ఆర్ బీయింగ్ ఉంది అంటే ప్యాసివ్ వాయిస్లో, మరి యాక్టివ్ వాయిస్లో ఏముండాలమ్మా యామీజార్లే కదా. యాక్టివ్ వాయిస్లో ఎప్పుడైతే యామీజార్లు ఉంటాయో ప్రెసెంట్ కంటిన్యూస్ టెన్స్ ఇది. ఓకేనా? ప్రెసెంట్ కంటిన్యూస్లో యామీజార్లు ఉంటాయో ప్రెసెంట్ కంటిన్యూస్ ప్యాసివ్ వాయిస్ ఏమవుతుంది యామీజార్ ప్లస్ బీయింగ్ అవుతుంది. ఇక్కడ యామీజార్ ప్లస్ బీయింగ్ ఫామ్లో ఉంది కాబట్టి మరి యాక్టివ్ వాయిస్లో ఏముండాలి యామీజార్లు ఉండాలి. యామీజార్లు ఉండాలి కాబట్టి ఒక్కసారి ఆప్షన్ చూసుకోండి అమ్మా. దే ట్రాన్స్లేటెడ్, ఇది సింపుల్ పాస్, ఇది ఆన్సర్ కాదు. దే ఆర్ ట్రాన్స్లేటింగ్, ఇది అవ్వచ్చు. దే హ్యావ్ ట్రాన్స్లేటెడ్, దే వర్ ట్రాన్స్లేటింగ్, ఇది కాదు ఇది కాదు. ఆన్సర్ వస్తుంది ఆప్షన్ బి ఇస్ ద ఆన్సర్, అంతే. ఇక్కడ చూడండి అక్కడ మీకు బీయింగ్ అంటుంది కాబట్టి మనకి ఏంటమ్మా అక్కడ కంటిన్యూస్ టెన్సే ఉండాలి. కంటిన్యూస్ టెన్స్ ఉండాలి కాబట్టి ఏ రాదు మనకు, సి కూడా రాదు. దే ఆర్ ట్రాన్స్లేటింగ్, దే వర్ ట్రాన్స్లేటింగ్ అమ్మ. ఆన్సర్ చెప్పండి, దే ఆర్ ట్రాన్స్లేటింగ్. ఎందుకంటే ఇక్కడ ఆర్ బీయింగ్ అంటుంది కాబట్టి అక్కడ మనకి ఏమవుతుందమ్మా ఆర్ బీయింగ్ ఆరే వస్తుంది. ప్రెసెంట్ కండిషన్ కాబట్టి మళ్ళీ ప్రెసెంట్ కండిషన్ ఉండాలి కదా, పాస్ట్లోకి వెళ్తామా వెళ్ళాం కాబట్టి మనకు అప్పుడు ఆప్షన్ 2 ఇస్ ద ఆప్షన్ బి ఇస్ ద ఆన్సర్. దే ఆర్ ట్రాన్స్లేటింగ్. ఓకేనా? నెక్స్ట్ 95th క్వశ్చన్ చూడండి సార్. ఇక్కడ మనకి ఏంటంటే ఆర్ యూ లుకింగ్ ఫార్వర్డ్ టు ఆర్ యూ లుకింగ్ ఫార్వర్డ్ డాష్ నిఖిల్ అగైన్. చూడండి ఎదురు చూస్తున్నాం అని, లుకింగ్ ఫార్వర్డ్ టు అని. ఇంకా చూడండి అమ్మా, ఎప్పుడైనా సరే మనకి జనరల్గా 2 తర్వాత ఏ మెయిన్ వర్బ్ వస్తుందంటే V1 అనే మెయిన్ వర్బ్ వస్తుందమ్మా. జనరల్గా అయితే 2 తర్వాత మనకు మెయిన్ వర్బ్ ఏమొస్తుందమ్మా V1 అనే మెయిన్ వర్బ్ వస్తుంది. కానీ కొన్నిసార్లు మీకు 2 తర్వాత ఏమొస్తుందంటే V4 ఫామ్ కూడా వస్తుంది. కొన్నిసార్లు మనకి ఏమొస్తుంది V4 ఫామ్ కూడా వస్తుందమ్మా. ఎప్పుడు వస్తుందంటే ఈ 2 అనేది జనరల్గా విడిపోయి కాకుండా కలిసిపోయి ఒక ఫ్రేజల్ ప్రిపోజిషన్ లాగా ఉందనుకోండి, అప్పుడు మనకు ఆ 2 తర్వాత ఏమొస్తుందంటే V4 ఫామ్ వస్తుందాం. ఏమొస్తుంది మనకు అప్పుడు V4 ఫామ్ వస్తుంది. ఫర్ ఎగ్జాంపుల్ ఇలా ఉందనుకోండి, ఇప్పుడు మీకు ఇన్ ఆర్డర్ టు కానీ, ఓకేనా, ఇన్ ఆర్డర్ టు కానీ, నెక్స్ట్ మనకు అక్కడ ఓవింగ్ టు కానీ, ఓకేనా, నెక్స్ట్ మనకు లుకింగ్ ఫార్వర్డ్ టు కానీ, ఓకేనా, లుకింగ్ ఫార్వర్డ్ టు కానీ, నెక్స్ట్ వన్ బీ ఫామ్ ప్లస్ యూజ్డ్ టు, ఓకేనా, బీ ఫామ్ ప్లస్ యూజ్డ్ టు తర్వాత కానీ, ఓకేనా, నెక్స్ట్ మనకు అక్కడ విత్ ఏ వ్యూ టు, నెక్స్ట్ మనకి ఏంటమ్మా విత్ ఏ వ్యూ టు. ఇవి వచ్చినప్పుడు ఏంటంటే వీటిలోనే మనకు అక్కడ 2 అనేది లోపల ఉంటుందమ్మా. 2 అనేది లోపలనే ఉంటుంది కాబట్టి 2 అనేది మనకు ఫ్రేజ్ లాగా వస్తే దాన్ని మనం ఫ్రేజల్ ప్రిపోజిషన్ అంటాం. ఇలా ఫ్రేజల్ ప్రిపోజిషన్ లాగా వస్తే, ఫ్రేజల్ వెర్బ్ లాగా కానీ ఫ్రేజల్ ప్రిపోజిషన్ లాగా వస్తే డైరెక్ట్ మనకు అక్కడ ఆబ్జెక్ట్ ఉండాలి కదా. మరి ఆబ్జెక్ట్ ఉండాలి కాబట్టి ఆబ్జెక్ట్ అంటే మనకి ఎలా అమ్మా నౌన్ కావచ్చు ప్రొనౌన్ కావచ్చు. మరి అప్పుడు నౌన్ కావచ్చు ప్రొనౌన్ కావచ్చు కాబట్టి మరి అప్పుడు V1 యూజ్ చేస్తామా V4 యూజ్ చేస్తామా V4 యూజ్ చేస్తాం. ఎందుకంటే V1 అనేది నౌన్లో యాక్ట్ చేయదు, V4 మాత్రమే నౌన్లో యాక్ట్ చేస్తుంది కాబట్టి మనకి ఇప్పుడు లుకింగ్ ఫార్వర్డ్ తర్వాత మనకి ఏమొస్తుందంటే సో V4 ఫామ్ వస్తుందమ్మా. కాబట్టి అందరూ ఏం చేస్తారంటే లుకింగ్ ఫార్వర్డ్ టు సీ అని ఆన్సర్ పెడతాము, కానీ ఇది ఆన్సర్ కాదు, ఇది కూడా ఆన్సర్ కాదు. లుకింగ్ ఫార్వర్డ్ టు బీ సీయింగ్ అంటామా, లేదు. బీ ఫామ్ వస్తే మనకి సీయింగ్ రాదు కదా, రాదు. నెక్స్ట్ మనకు లుకింగ్ ఫార్వర్డ్ టు సీయింగ్, ఆప్షన్ 4 ఈజ్ ఆన్సర్, ఆప్షన్ డి. ఓకేనా? ఇలాంటి వచ్చినప్పుడు మనకు దాని తర్వాత ఏమొస్తుందంటే V4 ఫామ్ వస్తుందమ్మా. జనరల్గా అయితే 2 తర్వాత V1 రావాలి. వీఆర్ హియర్ టు ప్లే ద గేమ్, ఇక్కడ వీఆర్ హియర్ టు ప్లే ద గేమ్ అంటే 2 అనేది సపరేట్, ఇది డైరెక్ట్ వచ్చిన వర్డ్. అదే ఇక్కడ 2 అనేది ఇలా కలిసిపోయి ఇచ్చింది అనుకో, ఫ్రేజల్ ప్రిపోజిషన్లో కానీ ఫ్రేజల్ వర్బులలో కానీ కలిసిపోయి ఇస్తే మనకు అప్పుడు దాని తర్వాత ఏమొస్తుందంటే జెరెండ్ ఫామ్ అనేది వస్తుందమ్మా. V4 ఫామ్ అనేది రావాలి. ఓకేనా? జెరెండ్ ఫామ్ అనేది ఇక్కడ మనకు తీసుకోవాలమ్మా. కాబట్టి ఆప్షన్ డి ఇస్ ద ఆన్సర్. నెక్స్ట్ ఇంకా చూడండి, నెక్స్ట్ మనకి ఏంటంటే క్లోజ్ టెస్ట్ అమ్మ. నెక్స్ట్ మనకి ఏంటమ్మా క్లోజ్ టెస్ట్ క్వశ్చన్స్. ఓకేనా? అయితే చూడండి ఇక్కడ మీకు సో క్లోజ్ టెస్ట్ అంటే మ్యారీ వాజ్ బోర్న్ ఇన్ 1867. ఇది మనకు పాస్టే కదా, పాస్టే. మరి సెంటెన్స్ మొత్తం ఒక స్టోరీ చెప్తారు కాబట్టి సెంటెన్స్ జనరల్ ఎందులో ఉండాలి, పాస్ట్లో ఉండాలమ్మా. ఓకే, వార్సా ఇన్ పోలాండ్, పోలాండ్లో వార్సాలో ఆమె జన్మించింది అని.
ఎట్ యాన్ డాష్ ఏజ్, చూడండి, ఎట్ యాన్ డాష్ ఏజ్ షీ డిస్ప్లేడ్ ఏ బ్రిలియంట్ మైండ్. ఇక మనకు అది సెంటెన్స్ పాజిటివ్ నెగిటివ్ అమ్మ, పాజిటివ్ అంటూ ఉంటాం. చూడండి, ఎట్ యాన్ ఇక్కడ ఎట్ యాన్ ఇచ్చిండు ఆల్రెడీ, యాన్ అంటుండే కాబట్టి ఫస్ట్ ఆఫ్ ఆల్ మీకు ఇక్కడ యాన్ తర్వాత మీకు ఓవెల్ సౌండ్ రావాలన్నా కాన్సనెంట్ సౌండ్ రావాలా అమ్మా, ఓవెల్ సౌండ్ రావాలి. ఓవెల్ సౌండ్ రావాలి కాబట్టి మరి అక్కడ మనకి యాన్ తర్వాత ఇక్కడ చూడండి, యాన్ తర్వాత మనకు యంగ్ అనేది అయితే రాదు కదా, ఎట్ యాన్ ఎంగేజ్ అంటామా, లేదు. యంగ్ అంటే ఏంటమ్మా, యా, ఇది మనకేంటి కాన్సనెంట్ సౌండ్ కాబట్టి ఇది మనకు ఆన్సర్ కాదు, అది మనకు ఆన్సర్ అవుతుందో కాదు, ఎందుకంటే అది మనకు కాన్సనెంట్ సౌండ్ కాదు. ఆ ఆప్షన్ తీసాను ఫస్ట్. నెక్స్ట్ వన్ ఇగ్నోరెంట్ ఏజ్. ఇక్కడ చూడండి, ఇగ్నోరెంట్ ఏజ్ అంటే మనకి ఇక్కడ నెగిటివ్ సెన్స్ కదా, నెగిటివ్ సెన్స్ కాబట్టి ఇది ఆన్సర్ అవుతుందా, కాదు. నెక్స్ట్ వన్ ఎట్ అన్ ఇన్ఫాంట్ ఏజ్ ఎట్ అన్ ఎర్లీ ఏజ్. ఆన్సర్ వస్తుందంటే ఎట్ అన్ ఎర్లీ ఏజ్, ఎందుకంటే ఇన్ఫాంట్ అంటే అప్పుడే పుట్టడం, అప్పుడే చిన్న పిల్లలని అప్పుడే పుట్టినప్పుడు అక్కడ మైండ్ బ్రిలియంట్ మైండ్ డిస్ప్లే చేయడం ఉంటుందా, ఉండదు కాబట్టి అది కూడా ఆన్సర్ కాబట్టి మనకు ఆప్షన్ డి ఎట్ అన్ ఎర్లీ ఏజ్ అంటూ, అంటే చిన్న ఏజ్లోనే, ఓకేనా, ఎర్లీ ఏజ్ అంటూ ఉంటుంది కాబట్టి మనకు ఆప్షన్ డి ఇస్ ద ఆన్సర్. నెక్స్ట్ వన్ ఎట్ అన్ ఎర్లీ ఏజ్, ఓకేనా, షీ డిస్ప్లేడ్ ఏ బ్రిలియంట్ మైండ్ అండ్ ఏ డాష్ పర్సనాలిటీ. చెప్పండి, అండ్ ఏ డాష్ పర్సనాలిటీ అంటే ఇక్కడ యాండ్ చూడండి, ఇక్కడ సింపుల్, వెరీ సింపుల్, ఇక్కడ యాండ్ ఉంది కాబట్టి యాండ్ అనే దాన్ని ఏమంటామంటే సపోర్టివ్ ఇండికేటర్ అంటాం. యాండ్ అనే దాన్ని ఏమంటాం మనం, సపోర్టివ్ ఇండికేటర్. ఇండికేటర్స్ కాన్సెప్ట్ చాలా ఉంటుంది ఇక్కడ, ఓకేనా. యాండ్ అనేది మనకి ఏమవుతుందంటే సపోర్టివ్ ఇండికేటర్ అవుతుంది. ఒక సపోర్టివ్ ఇండికేటర్ ఎప్పుడు వచ్చినా సరే, ఇప్పుడు యాండ్ అనేది దాని ముందు ఏదైతే పాజిటివ్ ఉంటుందో యాండ్ తర్వాత కూడా ఏముండాలమ్మా, పాజిటివే ఉండాలి. యాండ్ ముందు నెగిటివ్ ఉంటే యాండ్ తర్వాత ఏముండాలి, నెగిటివ్ ఉండాలమ్మా. మరి ఇక్కడ ఆప్షన్ చూసుకుంటే ఇప్పుడు యాండ్ తర్వాత ఇక్కడ డాష్ పర్సనాలిటీ అంటే బ్రూటల్ పర్సనాలిటీ అంటామా, బ్రూటల్ అంటే ఏంటమ్మా, క్రూయల్, వాయిలెంట్ అంటూ ఉంటాం, క్రూరమైన అంటాం కదా. ఇదేమో పాజిటివ్, మరి ఇది నెగిటివ్ వస్తుందా, కాదు కాబట్టి అది ఆన్సర్ కాదు. బ్రూస్డ్ కూడా మనకు ఆన్సర్ కాదమ్మా. డ్యామేజ్డ్, ఓకేనా, ఇంజూర్డ్ అంటూ ఉంటుంది, అది ఆన్సర్ అవుతుందా, కాదు. నెక్స్ట్ వన్ బ్లోటెడ్ కూడా ఆన్సర్ కాదమ్మా, ఎందుకంటే అది మనకి ఏంటంటే ఉబ్బి స్వెల్ అయిపోవడం అంటూ అది కూడా ఆన్సర్ కాదు. మనకి ఏమొస్తుందంటే బ్లిత్ అంటూ ఉంటాం. చీర్ఫుల్, ఓకేనా, చీర్ఫుల్ పర్సనాలిటీ అంటాం కదా, మనకి ఇది పాజిటివ్ సెన్స్ ఇస్తుంది కాబట్టి ఆప్షన్ సి ఇస్ ద ఆన్సర్. ఆప్షన్ సి ఇస్ ద ఆన్సర్. ఇలా ఇండికేటర్స్ అనేవి ఇక్కడ మనకు చాలా ఇంపార్టెంట్ అమ్మ, ఎందుకంటే ఇండికేటర్స్ వచ్చినప్పుడు మనకి ఏంటంటే ఇండికేటర్స్లో పాజిటివా నెగిటివా, సపోర్టివా, నెక్స్ట్ మనకు కాంట్రాస్ట్ ఇండికేటర్ చూసుకోవాలి. బట్ వచ్చింది అనుకోండి, ఒకవేళ బట్ అనే ఇండికేటర్ వస్తే చూడండి, ఒకవేళ బట్ అనే ఇండికేటర్ వస్తే బట్ అనేది ఏం చేస్తుందమ్మా, ఒక పాజిటివ్ని ఒక నెగిటివ్ని కలుపుతుంది. అది యాండ్ అనేది ఏం చేస్తుంది, రెండు పాజిటివ్స్ కానీ రెండు నెగిటివ్స్ కానీ కలుపుతుంది, అది ఓకేనా. అది ఎనీవే నెక్స్ట్ క్వశ్చన్ చూద్దాం. థర్డ్ వన్ చూడండి సార్, ఇక్కడ ఏంటంటే హర్ గ్రేట్ ఎక్స్పీరియన్స్ ఫర్ లెర్నింగ్. ఎక్స్పీరియన్స్ ఫర్ లెర్నింగ్ అంటే ఇంకా ఆమెకున్న ఆతృత అంటాం కదా, అది టాలెంట్ కానీ ఆతృత అంటాం కదా, ఎక్స్పీరియన్స్ ఫర్ లెర్నింగ్ డాష్ హర్ టు స్టడీ ఫర్దర్. చూడండి, హర్ గ్రేట్ ఎక్స్పీరియన్స్ ఫర్ లెర్నింగ్ డాష్ హర్ టు స్టడీ ఫర్దర్ అంటే ఇంకా చదవడానికి ఏం చేసిందని. ఎక్స్పీరియన్స్ అంటే ఈగర్నెస్, ఓకేనా, అంటే జీలస్ అంటే కదా, ఈగర్నెస్ అనేది ఏం చేసింది అని. చూడండి, ఇక్కడ ఫర్ లెర్నింగ్ డాష్ హర్ టు స్టడీ ఫర్దర్ అంటే ప్రామిస్డ్ హర్, ప్రొజెక్టెడ్ హర్, ప్రపోజ్డ్ హర్, ప్రాంప్టెడ్ హర్. ఆన్సర్ వస్తుందంటే ప్రాంప్టెడ్ హర్. అంటే దాన్ని ఏమంటామంటే కాజ్డ్ అంటూ ఉంటాం, దాన్ని ఏమంటాం కాజ్డ్ అంటూ ఉంటాం, అంటే దానికి దారి తీసింది అని. అదే అంతేగా మీనింగ్ మనకి ఇక్కడ. చూడండి, హర్ గ్రేట్ ఎక్స్పీరియన్స్ ఫర్ లెర్నింగ్ డాష్ హర్ టు స్టడీ ఫర్దర్. ఏం చేస్తుందమ్మా అది, ఇంకా స్టడీ ఫర్ ఇంకా చదవాలని చెప్పేసి దాన్ని తీసుకొస్తుంది ఎక్స్పీరియన్స్ అనేది. కాబట్టి ఇక్కడ మనకు ఆన్సర్ వస్తుందంటే ప్రాంప్టెడ్. ప్రపోజల్ వస్తుందా, రాదు. ఇది మన కాంటెక్చువల్గా ఎర్రర్స్ అమ్మి మనకు, కాబట్టి ఆన్సర్ వస్తుందంటే ఆప్షన్ సి. ప్రాంప్టెడ్ అంటే ఆమెను అలా ఆమెను అలా చేసింది అని, దారి తీసి చేసింది అని. కాజర్ అంటే ఉంటుంది అది. మనకు 98th క్వశ్చన్ ఆన్సర్ ఏమొస్తుంది, ఆప్షన్ సి ఇస్ ద ఆన్సర్. నెక్స్ట్ 19 చూడండి సార్. హవెవర్, ఇక్కడ చూడండి, హవెవర్, ఇక్కడ చూడమ్మా, హవెవర్. హవెవర్ అంటే ఏంటమ్మా, అయినప్పటికీ అని. మరి అప్పుడు ఇంతసేపు మనం ఏం మాట్లాడినాం, పాజిటివ్ మాట్లాడినామా, నెగిటివ్ మాట్లాడినామా, పాజిటివ్ మాట్లాడినాం. మరి హవెవర్ అనేది ఏ ఇండికేటర్ అమ్మా, మనకి అది కాంట్రాస్ట్ ఇండికేటర్. కాబట్టి హవెవర్ వచ్చిన తర్వాత మనకి ఏం మాట్లాడాలి, నెగిటివ్ మాట్లాడాలి. హవెవర్ అనేది కాంట్రాస్ట్ ఇండికేటర్ కాబట్టి ఒక పాజిటివ్ నెగిటివ్ కలుపుతుంది కదా, ముందు పాజిటివ్ వస్తే తర్వాత నెగిటివ్ రావాలి, నెగిటివ్ వస్తే పాజిటివ్ రావాలి. మరి ఇప్పుడు ఎలా ఉండాలి చెప్పండి, సెంటెన్స్ అనేది నెగిటివ్లో ఉండాలి, నెగిటివ్లో ఉండాలి కాబట్టి హవెవర్ షీ బికేమ్ డాష్, షీ బికేమ్ డాష్. నెక్స్ట్ వన్ షీ బికేమ్ డాష్ వెన్ షీ లెర్న్డ్ దట్ ద యూనివర్సిటీ వాజ్ క్లోజ్డ్ డాష్ ఉమెన్. ఓకేనా, అంటే యూనివర్సిటీ అనేది క్లోజ్ అయ్యి
హవెవర్ షీ బికేమ్ డాష్ వెన్ షీ లెర్న్డ్ అంటే నేర్చుకున్నప్పుడు ఏం లిజన్డ్ కానీ లెర్న్ కానీ అంటూ ఉంటాం. ఏం నేర్చుకున్నప్పుడు అమ్మ ఉమెన్ ఆ యూనివర్సిటీ అనేది ఉమెన్కు క్లోజ్ అయ్యి ఉంది అని తెలిసినప్పుడు ఆమె ఏమైంది హవెవర్ షీ బికేమ్ డాష్ అంటే ఏమవుతుంది చెప్పండి. అప్పుడు ఆమె ఏమవుతుంది? ఇప్పుడు యూనివర్సిటీ అనేది ఉమెన్కు లేదు అంటే అప్పుడు ఆమె ఏమవుతుంది చెప్పండి. ఆప్షన్ చూడండి, డిస్ఫిగర్డ్, డిస్టింగ్విష్డ్, డిస్గ్రంటిల్డ్, డిస్హెవెల్డ్ అమ్మ. డిస్హెవెల్డ్ అంటే మనకి ఏంటంటే డిజార్డర్డ్ అంటూ ఉంటుంది. మరి డిస్గ్రంటిల్డ్ అంటే మీనింగ్ ఏంటంటే డిస్సాటిస్ఫైడ్. డిస్కంటెంట్మెంట్ అంటాం కదా, డిస్సాటిస్ఫైడ్ అంటూ ఉంటాం. కంటెంట్ అంటేనేమో సాటిస్ఫాక్షన్, మరి డిస్కంటెంట్మెంట్ అంటే డిస్సాటిస్ఫాక్షన్ అంటూ ఉంటాం. కాబట్టి ఇక్కడ మనకు ఆన్సర్ ఏమొస్తుందంటే డిస్సాటిస్ఫైడ్. ఇప్పుడు ఆమె ఇంకా చదవాలనుకున్నప్పుడు ఆ యూనివర్సిటీ అనేది ఉమెన్కు ఎలిజిబుల్ కాదు, ఉమెన్కు లేనప్పుడు మరి అప్పుడు ఆమె ఏమవుతుంది చెప్పండి, డిస్సాటిస్ఫైడే కదా. ఇప్పుడు మనకు డిస్ఫిగర్డ్ అంటామా, డిస్టింగ్విష్డ్ అంటామా లేదమ్మా. డిస్టింగ్విష్డ్ అంటే ఏంటమ్మా, వేరు చేయడం అంటూ ఉంటాం. అది మనకు ఆన్సర్ కాదు. ఆన్సర్ వస్తుందంటే డిస్సాటిస్ఫైడ్. డిస్గ్రంటిల్డ్ అంటే దాని మీనింగ్ తెలిసి మీరు ఆన్సర్ చేయొచ్చాం. డిస్గ్రంటిల్డ్ అంటే మీనింగ్ ఏంటంటే డిస్సాటిస్ఫైడ్ అని. ఆప్షన్ బి ఇస్ ద ఆన్సర్. ఓకేనా, ఆప్షన్ బి ఇస్ ద ఆన్సర్. మరి ఇప్పుడు నెక్స్ట్ వన్, వాస్ క్లోజ్డ్ డాష్ ఉమెన్ అంటే చూడమ్మా, వాట్ క్లోజ్డ్ డాష్ ఉమెన్, వాట్ క్లోజ్డ్ బై ఉమెనా. నెక్స్ట్ వన్, వాస్ క్లోజ్డ్ బై ఉమెనా, వాస్ క్లోజ్డ్ ఎట్ ఉమెనా, వాస్ క్లోజ్డ్ ఫ్రమ్ ఉమెనా, వాస్ క్లోజ్డ్ టు ఉమెనా, వాస్ క్లోజ్డ్ టు ఉమెన్. ఉమెన్కి అది లేదు, ఉమెన్కి అది క్లోజ్ కాబట్టి ఆమె అట్లా డిస్సాటిస్ఫై అయింది. ఫర్ ఉన్న టూ ఉన్న మనకు రెండు ఆన్సర్స్ వచ్చాయి, కానీ అక్కడ టూ ఉంది కదా, సో టూ ఇస్ ద ఆన్సర్. ఇప్పుడు ఉమెన్ చేత క్లోజ్ చేయబడేది అంతమా లేదు కదా, కాదు. కాబట్టి మనకు ఆన్సర్ వస్తుందంటే ఆప్షన్ ఏ ఇస్ ద ఆన్సర్. ఆప్షన్ ఏ ఇస్ ద ఆన్సర్ అమ్మ, రైట్. కాబట్టి సో ఇది మీకు క్లోజ్ టెస్ట్ క్వశ్చన్స్, లాస్ట్ 5 క్లోజ్ టెస్ట్ క్వశ్చన్స్ అంటూ ఉంటుంది. ఓకేనా, ఇది మీకు టోటల్గా సో SSC-CGL ఓకేనా మార్క్ టెస్ట్ 5 ఇంగ్లీష్ ఎక్స్ప్లెనేషన్ అమ్మ. ఓకేనా, రైట్. థ్యాంక్ యూ.